옛날 어느 산골 마을에 맑은 시냇물이 밤낮으로 졸졸 흐르고 밤이면 하늘의 은하수가 지붕 위로 고스란히 내려앉는 아주 고즈넉하고 평화로운 곳이 있었습니다. 마을 사람들은 산비탈을 일구어 소박한 농사를 짓고 계절마다 피어나는 들꽃을 보며 순박하게 살아가는 정많은 이들이었습니다. 마을의 중심에서 조금 벗어난 가장 깊숙한 골짜기 끝자락에는 작고 낡았지만 언제나 먼지 하나 없이 정갈하게 유지되는 초가집 한 채가 조용히 자리 잡고 있었습니다. 그 집의 넓은 마당 한 구석에는 물맛이 유난히 달고 시원한 맑은 우물이 하나 있었고 그 옆으로는 볕이 잘 드는 작고 평평한 마당이 넓게 펼쳐져 있어 언제나 고요하면서도 따스한 기운을 가득 품고 있었습니다. 이 작고 고요한 초가집에는 서윤이라는 이름의 아주 선량하고 굳센 여인이 갓난쟁이를 포함한 어린 새아이를 데리고 누구의 눈에도 띄지 않게 숨어 지내듯 조용히 살아가고 있었습니다. 원래 서윤은 도성에서도 손꼽히는 아주 크고 뼈대 있는 명문가의 정실 부인이었으나 남편이 일찍 세상을 떠난 뒤 가문의 재산을 탐낸 썩고 탐욕스러운 친척들의 모함에 빠져 모든 것을 빼앗기고 말았습니다. 비가 몹시 내리던 캄캄한 밤, 서유는 아무런 죄도 없이 그저 새아이의 목숨만을 간신히 건진 채 맨몸으로 차가운 길바닥에 내쫓기는 억울하고도 참담한 일을 겪어야만 했습니다. 도성에서 멀리 떨어진 이 깊은 산골 마을까지 피난을 오게 된 서윤과 새아이를 처음 보았을 때 마을 사람들은 몹시 안타까워하면서도 섣불리 나서서 그들을 도와주지 못하고 그저 멀리서 지켜보기만 했습니다. 왜냐하면 서윤 일가를 매몰차게 내쫓은 자들이 조정에서도 아주 막강한 권력을 쥐고 있는 무서운 자들이라는 흉흉한 소문이 이 작은 마을에까지 이미 파다하게 퍼져 있었기 때문입니다. 사람들은 혹시라도 그들을 도와주었다가 자신들에게도 무서운 화가 미칠까 두려워 인사를 나누는 것조차 꺼리며 서윤의 가족을 차갑게 외면하는 길을 택하고 말았습니다. 하지만 서윤은 자신을 돕지 않고 외면하는 마을 사람들을 단 한 번도 원망하거나 미워하지 않았으며 오히려 자신들 때문에 평화로운 마을에 혹시라도 피해가 갈까봐 더욱 몸을 낮추고 조심하며 살았습니다. 그녀는 매일 아침 해가 뜨기 전에 가장 먼저 일어나 맑은 우물에서 깨끗한 물을 길어 올리고 비를 맞으며 허물어졌던 초가집의 담장을 가녀린 두 손으로 직접 하나하나 다시 쌓아 올리며 삶의 터전을 닦았습니다. 비록 가진 것은 아무것도 없었지만 서윤의 따뜻한 손길이 닿을 때마다 버려졌던 폐가는 차츰 온기를 되찾았고 마당 한 구석에는 생명을 품은 작은 텃밭이 푸르게 생겨나기 시작했습니다. 서윤의 마음 속에 자리 잡은 유일하고도 가장 크고 간절한 소망은 오직 곁에 있는 어린 새아이가 세상의 모진 바람에 흔들리지 않고 바르고 따뜻한 마음을 가진 사람으로 훌륭하게 자라나는 것뿐이었습니다. 그녀는 깊은 밤아이들이 잠든 곁에서 해진 옷을 정성껏 꿰매며 언젠가 아이들이 자라나 자신들의 억울한 과거를 알게 되더라도 가슴 속에 복수심이나 분노라는 차가운 어둠을 품지 않기를 간절히 바라고 또 기도했습니다. 그저 이 좁고 작은 초가집 안에서라도 아이들이 맑은 웃음을 잃지 않고 서로를 깊이 아끼며 평범하고도 행복한 일상을 온전히 지켜내는 것이 서윤이 매일 밤 달을 보며 비는 단 하나의 소원이었습니다. 새벽이 밝아오면 서윤은 아궁이에 마른 장작을 넣고 조심스럽게 불을 지피며 하루를 시작했는데 그럴 때면 타오르는 불꽃의 따뜻한 온기가 차가운 방 안을 서서히 덮이며 아이들의 평온한 얼굴을 부드럽게 감싸주었습니다. 하얀 연기가 굴뚝을 타고 맑은 아침 하늘로 모락모락 피어오르는 모습은 마을 사람들에게도 묘한 위안을 주었고 그들은 멀리서나마 그 연기를 바라보며 오늘 하루도 서윤네 집이 무사하고 평온하기를 조용히 속으로 바랐습니다. 서윤은 김이 모락모락 나는
쌀밥 대신 거친 보리와 산나물을 섞어 지은 조촐한 밥상을 차리면서도 그 속에 자신의 온갖 정성과 깊은 사랑을 듬뿍 담아 아이들을 배불리 먹이고자 노력했습니다. 낮이 되면 서유는 작은 호미 하나를 손에 쥐고 마당 한쪽에 마련한 텃밭으로 나가 따가운 햇살 아래에서 이마에 맺힌 구슬땀을 연신 닦아내면서도 얼굴에는 언제나 옅은 미소를 잃지 않고 흙을 일구었습니다. 여린 채소들이 흙을 뚫고 씩씩하게 자라나는 모습을 바라볼 때마다 그녀는 자신이 키우는 새아이들 역시 저 작은 생명들처럼 어떤 척박한 환경 속에서도 굳세고 바르게 자라줄 것이라는 굳은 믿음을 가졌습니다. 아이들은 그런 어머니의 곁에 옹기종기 모여들어 작은 고사리 같은 손으로 잡초를 뽑는 것을 돕기도 하고 맑은 우물가에서 서로 장난을 치며 맑은 웃음소리로 조용한 마당을 가득 채우곤 했습니다. 서유는 고된 밧줄로 온몸이 부서질 듯 피곤한 날에도 저녁이 되면 호롱불을 밝히고 앉아 도성에서 황급히 쫓겨날 때 목숨처럼 품고 나왔던 낡고색 바랜 책들을 꺼내어 아이들에게 직접 글을 가르쳤습니다. 그녀는 부드럽고 차분한 목소리로 성현들의 지혜롭고 바른 가르침을 읽어주며 세상이 아무리 어둡고 험난할지라도 결코 남을 헐뜯거나 속이지 말고 언제나 정직하고 맑은 마음으로 세상을 살아가야 한다고 거듭해서 당부하고 또 가르쳤습니다. 첫째 아이는 어머니의 그런 깊은 뜻을 누구보다 잘 이해하고 일찍부터 의젓하게 동생들을 돌보았으며 밤이 깊어 호롱불이 가물거릴 때까지 어머니의 곁에 남아 책을 읽고 세상의 이치를 깨우치려 몹시 노력했습니다. 시간이 흘러 계절이 여러 번 바뀌고 서윤 가족이 보여주는 한결같이 따뜻하고 선량한 모습에 처음에 그들을 두려워하며 멀리서 지켜보기만 하던 마을, 사람들의 굳게 닫혀있던 마음도 봄눈 녹듯이 서서히 녹아내리기 시작했습니다. 길을 걷다 우연히 마주치면 따뜻한 눈인사를 넌지시 건네는 이웃이 하나둘 늘어났고 가을 추수가 끝난 뒤에는 넉넉하지 않은 살림에도 갓 수확한 곡식이나 싱싱한 채소를 조용히 서윤네 살인문 앞에 두고 가는 이들도 생겼습니다. 서윤은 그런 이웃들의 보이지 않는 작은 배려와 따뜻한 마음에 깊은 감동을 받았고 자신이 할 수 있는 한 최선을 다해 이웃의 낡은 옷을 바느질해 주거나 아픈 아이들을 정성껏 돌봐주며 그 은혜를 갚아나갔습니다. 매서운 바람이 부는 차가운 겨울이 찾아오면 서윤의 낡은 초가집은 몰아치는 눈보라 앞에서도 마치 단단한 바위처럼 묵묵히 가족들을 품어주었고 방 안에는 서로의 체온을 나누며 추위를 이겨내는 따뜻한 정이 언제나 가득했습니다. 서윤은 밤새도록 배틀에 앉아 옷감을 짜며 거칠어진 손끝으로 아이들의 두툼한 겨울옷을 지어 입혔고 가난하고 부족한 살림살이 속에서도 가족의 마음 한구석에는 추위를 모를 만큼 포근하고 평화로운 기운이 단단하게 자리 잡았습니다. 아이들은 어머니가 지어준 따뜻한 옷을 입고 눈 내린 마당을 뛰어다니며 밝게 웃었고 서윤은 문틈으로 그 맑은 모습을 지켜보며 자신이 이 작은 집과 평화를 무슨 일이 있어도 반드시 지켜내겠다고 굳게 다짐했습니다. 특히 세 아이 중에서 가장 맏이었던 장남은 어머니의 헌신적이고 눈물겨운 뒷모습을 그 누구보다 깊이 지켜보며 자랐기에 어린 나이임에도 불구하고 어른보다 훨씬 속이 깊고 강직하며 총명한 성품을 지닌 소년이었습니다. 장남은 낮에는 산에 올라가 무거운 땔감을 한가득 해오고 밤에는 어머니 곁에서 졸음을 참아가며 낡은 책이 다 닳도록 글을 읽었는데 그의 눈빛은 깊은 밤하늘에 빛나는 별처럼 언제나 맑고 형형하게 빛났습니다. 그는 가슴 깊은 곳에 가문이 몰락하던 그 비오는 밤에 차갑고 참담했던 기억을 선명하게 품고 있었으나 어머니의 간절한 가르침에 따라 그것을 복수심이 아닌 세상을 올바르게 바로잡겠다는 크고 고든 뜻으로 조용히 승화시키고 있었습니다.
둘째 아이는 활달하고 정이 많아 동네의 굳은 일을 도맡아 하는 든든한 일꾼으로 자라나며 항상 어머니의 무거운 짐을 조금이라도 덜어드리기 위해 새벽부터 밤늦게까지 온몸이 흙투성이가 되도록 열심히 논밭을 누비고 다녔습니다. 둘째는 마을 사람들과도 격에 없이 어울리며 서윤 일가가 마을에 완전히 뿌리를 내리고 평화롭게 스며들 수 있도록 돕는 튼튼하고 따뜻한 다리 역할을 훌륭히 해냈고 그 덕분에 마을의 웃음꽃이 되었습니다. 서윤은 그런 둘째의 넓고 따뜻한 마음씨를 볼 때마다 몹시 대견해하면서도 한편으로는 고생만 하는 아이의 거칠어진 손을 밤마다 쓰다듬으며 남몰래 가슴 아파하고 소리 없이 눈물을 훔치며 애틋한 모정을 깊이 숨기곤 했습니다. 가장 어린 막내는 집안의 빛이자 기쁨으로 언제나 어머니와 두 형들의 품에서 사랑을 듬뿍 받으며 자라나 얼굴에는 구김살 하나 없이 맑고 순수한 미소를 가득 머금은 사랑스러운 아이로 티 없이 성장했습니다. 비록 도성의 화려하고 큰 집에서 태어났던 기억은 전혀 없지만 이 작은 초가집과 넓은 마당 그리고 맑은 우물가가 세상의 전부인 줄 아는 막내의 그 해맑은 웃음소리는 서윤에게 삶의 가장 큰 위로였습니다. 고된 하루의 끝에 지친 몸을 이끌고 방에 들어서면 막내가 달려와 품에 꼭 안기며 조잘거리는 맑은 목소리가 서윤의 모든 피로와 세상에 대한 작은 두려움마저도 완전히 씻어주는 기적 같은 마법이 되었습니다. 하지만 이토록 겉으로는 평화롭고 고요한 나날들이 이어지고 있음에도 불구하고 서윤의 가슴 아주 깊은 곳에는 도성에서 일어났던 그 끔찍한 사건의 그림자가 완전히 지워지지 않은 채 불안한 불씨로 여전히 남아 있었습니다. 비가 세차게 쏟아지고 거센 바람이 창호지를 심하게 흔드는 캄캄한 밤이 오면 그녀는 혹시라도 과거의 그 무섭고 탐욕스러운 자들이 자신들의 숨겨진 거처를 찾아내어 이 작은 평화마저 산산조각 내버릴까봐 두려움에 떨었습니다. 그럴 때면 서윤은 잠든 아이들의 얼굴을 하나하나 어루만지며 자신이 어떤 희생을 치르더라도 기필코 이 세 아이와 이 작은 집만큼은 그들의 더러운 손길로부터 안전하게 지켜내겠다고 흔들리는 촛불 앞에서 스스로 거듭 맹세했습니다. 서윤에게 있어 이 낡고 작은 초가집은 단순한 거처를 넘어서 세상의 온갖 모진 비바람과 악의적인 음모로부터 자신의 사랑하는 새아이를 온전히 지켜내는 유일하고도 절대적인 방패이자 가장 성스러운 요새와도 같았습니다. 그렇기에 그녀는 틈이 날 때마다 마당의 잡초를 하나도 남김없이 뽑아내고 낡은 기둥을 정성스레 닦으며 우물가의 돌틈에 낀 이끼마저 깨끗하게 치워내는 등 집안 구석구석을 자신의 맑은 혼을 담아 정갈하게 보살폈습니다. 밖에서 아무리 거친 폭풍이 몰아치고 험한 소문이 떠돌지라도 가족들이 이 집의 살인문을 열고 마당으로 들어서는 그 순간만큼은 세상의 모든 근심과 걱정을 내려놓고 완벽한 안식을 누릴 수 있도록 만들고자 했던 것입니다. 유난히도 춥고 길었던 겨울이 지나고 마을에 다시 따뜻한 봄 기운이 스며들기 시작하자 서윤네 집 마당에도 어김없이 생명이 움트며 낡은 담장 너머로 노랗고 화사한 개나리와 수줍은 진달래가 흐드러지게 피어나기 시작했습니다. 따뜻한 봄바람이 코끝을 간지럽히는 맑은 날이면 새 아이는 마당에 나와 하늘을 향해 연을 날렸고 서윤은 마루에 앉아 그 평화로운 풍경을 가만히 바라보며 지난 20년의 고단했던 세월이 결코 헛되지 않았음을 느꼈습니다. 아이들의 몸과 마음은 마당에 굳건히 뿌리내린 튼튼한 나무처럼 아주 올바르고 강인하게 자라났으며 서윤은 이제 다가올 어떤 시련 앞에서도 자신과 아이들이 결코 무너지지 않을 것이라는 단단한 내면의 힘을 확신하게 되었습니다. 세 형제는 어머니의 깊고 헌신적인 사랑 아래에서 서로를 끔찍이 위하고 아끼며 맛있는 음식이 하나라도 생기면 결코 혼자 먹지 않고 반드시 동생의 입에 먼저 넣어주는 아주 우애 깊은 모습으로 자라났습니다.
장남이 밤늦도록 호롱불 아래에서 어려운 글을 읽을 때면 둘째는 곁에서 군불을 다독여 방을 따뜻하게 덮여주었고, 막내는 고단한 두 형의 어깨를 작은 손으로 주물러주며 언제나 다정하고 화목한 웃음소리가 낡은 방안을 채웠습니다. 이런 형제들의 아름다운 우애는 지켜보는 서윤의 마음을 세상 그 누구보다 부유하고 든든하게 만들어 주었으며, 과거 그토록 탐욕스럽게 재물을 쫓던 자들은 결코 알지 못할 진짜 행복이 바로 이 작은 방 안에 온전히 살아 숨쉬고 있었습니다. 시간이 흐를수록 마을 사람들은 서윤과 새 아이를 단순한 이방인이나 피난민이 아니라 이 산골 마을에 없어서는 안 될 아주 귀중하고 선량한 이웃이자 존경받아 마땅한 지혜로운 어른으로 마음 깊이 진심을 다해 받아들였습니다. 무슨 일이 생기거나 어려운 고민이 있을 때면 이웃들은 조용히 서윤네 살인문을 두드려 지혜로운 조언을 구했고, 서윤은 언제나 문을 활짝 열고 따뜻한 차 한 잔을 내어주며 그들의 이야기를 깊은 마음으로 들어주었습니다. 이제 서윤의 작은 초가집은 단순히 쫓겨난 자들의 슬픈 은신처가 아니라 맑은 우물처럼 마르지 않는 지혜와 따스한 정이 퐁퐁 솟아나 마을 전체를 포근하게 감싸고 위로해주는 가장 아름답고 소중한 공간으로 완전히 자리매김했습니다. 어느 고요한 밤, 둥근 보름달이 마당을 환하게 비추자 서윤은 조용히 마루에 나와 하늘을 우러러보며 지난 세월 동안 자신이 흘려야 했던 수많은 눈물과 그 모든 고단했던 시간들을 가만히 되돌아보며 깊은 상념에 잠겼습니다. 비록 비바람을 겨우 피할 수 있는 낡고 초라한 초가집일지라도 이 작은 공간 속에서 새 아이를 올바르게 지켜내고 맑은 미소를 지켜준 자신의 선택과 헌신이 세상의 그 어떤 금은보화보다도 귀하고 값지다는 것을 깊이 깨달았습니다. 그녀는 달빛을 향해 두 손을 모으고 앞으로도 이 아이들이 세상의 헛된 욕심에 물들지 않고 언제나 맑은 마음으로 서로를 의지하며 이 따뜻하고 고요한 집의 평화를 영원히 지켜갈 수 있게 해달라고 간절히 기도했습니다. 그렇게 하루하루가 맑은 시냇물처럼 평화롭고 고요하게 흘러가며 서윤 가족을 감싸고 있던 비극적인 과거의 차가운 그림자도 세월의 따뜻한 햇살 아래 서서히 옅어지는 듯했고, 집안에는 오직 굳건한 평안만이 가득 채워지는 것 같았습니다. 훌쩍 자라난 아이들의 뒷모습은 이제 어머니의 좁은 어깨를 든든하게 감싸 안을 만큼 넓고 다부져졌으며, 특히 장남의 눈빛 속에는 어머니의 가르침을 넘어 세상의 불의를 바로잡고 억울한 자들을 구하겠다는 아주 크고 깊은 뜻이 조용히 서려 있었습니다. 서윤은 그런 장남의 깊은 눈빛을 마주할 때마다 막연한 불안감과 함께 동시에 말할 수 없는 커다란 안도감을 느꼈으며, 묵묵히 아들의 머리를 쓰다듬으며 그가 나아갈 올바른 길을 속으로 조용히 축복해 주곤 했습니다. 이처럼 서윤 가족은 마을 사람들의 따뜻한 보호와 사랑 속에서 완벽하게 안착하여 과거의 깊은 상처를 극복하고 서로의 체온과 믿음만으로 그 어떤 부귀영화도 부럽지 않은 가장 평범하고도 위대한 일상의 행복을 단단히 엮어가고 있었습니다. 아침이면 새소리에 눈을 뜨고 저녁이면 굴뚝에서 피어오르는 따스한 연기 속에서 가족이 함께 모여 식사를 나누는 이 소박한 일상은 서윤이 캄캄한 절망 속에서 온몸을 던져 지켜낸 가장 눈부시고 아름다운 삶의 훌륭한 결실이었습니다. 비록 가진 재산은 얼마 되지 않는 낡은 초가집과 작은 텃밭뿐이었지만 그 공간 안에는 세상의 그 어떤 폭풍도 뚫지 못할 견고한 사랑과 따뜻한 정이 가득하여 매일 밤 가족들의 단잠을 부드럽게 지켜주었습니다. 어느 여름날 저녁, 마당 평상에 온 가족이 둥글게 모여 앉아 갓 쪄낸 옥수수를 나누어 먹으며 도란도란 정겨운 이야기를 나누고 있을 때 하늘에는 반짝이는 별들이 은하수를 이루며 이 작은 집의 평화를 축복하듯 아름답게 빛났습니다.
막내의 맑은 웃음소리가 여름밤의 풀벌레 소리와 어우러져 조용한 마당에 아름답게 울려 퍼졌고, 서유는 평상에 기대어 앉아 바람에 실려오는 옅은 흙내음과 아이들의 사랑스러운 목소리를 들으며 세상에서 가장 깊은 안도감과 행복을 만끽했습니다. 그녀는 이 완벽하고 아름다운 순간이 영원히 깨지지 않고 이어지기를 바라며 지그시 눈을 감고 지난 20년 동안 단 한 번도 후회 없이 온 힘을 다해 이 가정을 지켜온 스스로를 조용히 위로하고 다독였습니다. 그렇게 평화롭고 고요한 시간들이 겹겹이 쌓여 무려 20년이라는 아주 긴 세월이 지났고, 갓난쟁이였던 막내까지 어느덧 훤칠하고 바른 청년으로 성장하여 이제 서윤의 세 아이는 모두 마을에서 가장 훌륭하고 의젓한 사내들로 장성하게 되었습니다. 그 긴 시간 동안 서윤의 얼굴에는 비록 깊은 주름이 패고 머리에는 하얀 서리가 내려앉았지만, 그녀의 눈빛만큼은 처음 이 산골 마을에 들어섰던 그 밤처럼 여전히 맑고 단단하여 온 집안을 흔들림 없이 든든하게 지켜주는 굳건한 기둥이 되었습니다. 이제 이 고요한 초가집은 세월의 든든한 보호 아래 세상의 어떤 악한 기운도 함부로 범접할 수 없는 완전한 평화의 성역이 된 것처럼 보였고, 사람들은 서윤 가족의 앞날에 오직 따스한 햇살만이 가득하기를 굳게 믿었습니다. 그러나 세상의 이치라는 것은 한없이 맑고 잔잔하다가도 언제 어떻게 깊은 어둠이 다시 밀려올지 모르는 법이기에, 서윤의 가슴 한편에는 항상 가족의 안위를 염려하는 어머니로서의 숙명적인 걱정과 보이지 않는 긴장감이 아주 작게나마 맥박치고 있었습니다. 혹여나 자신들이 잊고 지낸 도성의 차가운 과거가 어느 날 갑자기 이 조용한 산골 마을의 평화를 깨뜨리고 나타나면 어쩌나 하는 생각에, 그녀는 매일 밤 잠자리에 들기 전 살인문을 빗장을 한 번 더 단단히 확인하고서야 겨우 눈을 감았습니다. 그럼에도 불구하고 새날이 밝아오면 맑게 부서지는 아침 햇살과 늠름하게 자라난 아이들의 든든한 뒷모습에 기대어 다시금 미소를 되찾았기에, 서유는 오직 오늘 하루 주어진 이 평범하고 고요한 기적에 깊이 감사하며 묵묵히 빗자루를 들고 마당을 쓸었습니다. 바람이 나무잎을 부드럽게 스치고 지나가는 깊은 밤, 낡은 초가집의 작은 방 안에서는 가족들의 고르고 평온한 숨소리만이 밤 공기를 채우며 이 세상 어느 곳보다 아늑하고 따뜻한 고요함이 깊게 내려앉아 가족들의 피곤한 일상을 부드럽게 감싸 안았습니다. 밖에는 맑은 우물물 위로 밝은 달빛이 스며들어 은빛으로 일렁였고, 이 고요한 밤의 정취는 마치 서윤 가족이 그동안 겪어온 아픔을 모두 위로하듯 한없이 다정하고 부드러운 손길로 지붕 위를 덮어주며 깊은 단잠을 이끌었습니다. 비록 앞으로 다가올 알 수 없는 것엔 운명의 바람이 아직은 깊은 산 너머에 숨죽여 웅크리고 있을지라도, 이 밤만큼은 그저 맑고 고요하여 그 누구의 마음에도 시린 두려움 없이 오로지 평화로운 꿈결만이 방 안을 가득 채우고 있었습니다. 그렇게 맑고 고요한 평화 속에서 어느덧 20년이라는 기나긴 세월이 훌쩍 흘러갔고, 서윤의 세 아이는 이제 마을에서 가장 의젓하고 훌륭한 청년들로 장성하여 든든한 기둥이 되었습니다. 마을 사람들은 험난한 고난을 이겨내고 훌륭하게 자라난 세 형제를 보며 진심으로 감탄했고, 서윤의 그 깊고 헌신적인 사랑과 희생에 마음 깊이 우러나오는 존경을 표하며 그들의 앞날을 언제나 다정하게 축복해 주었습니다. 하지만 세상의 이치가 늘 그렇듯이 가장 평화롭고 고요한 순간에 전혀 예상치 못한 어둠의 그림자가 다시 소리 없이 다가오기 시작했으니, 그것은 바로 과거 서윤 일가를 매몰차게 내쫓았던 탐욕스러운 원수 숙부의 불길한 등장이었습니다. 어느 날 도성에 썩고 부패한 권력 다툼에서 잠시 밀려나 요양을 핑계로
이 깊은 산골 마을까지 찾아온 숙부는 화려한 가마를 타고 오만하게 마을 어귀에 그 불길한 모습을 드러냈습니다. 그는 마을 이장과 어른들을 억지로 불러 모아놓고 거드름을 피우며 이 일대의 좋은 땅을 자신이 모두 사들이겠다며 마을 사람들에게 헛된 탐욕의 바람을 불어넣기 시작하며 조용하던 마을을 몹시 술렁이게 만들었습니다. 겉으로는 선량하고 인자한 양반인 척 교묘하게 위선을 떨었지만 그의 번뜩이는 매서운 눈빛 속에는 타인의 것을 무자비하게 빼앗아 자신의 끝없는 욕심을 채우려는 시커먼 뱀 같은 악독한 본성이 여전히 또아리를 틀고 교활하게 숨어 있었습니다. 마을을 샅샅이 둘러보며 탐욕스러운 계획을 세우던 숙부는 우연히 마을 가장 깊숙한 골짜기 끝자락에 자리 잡은 정갈한 초가집과 그곳을 부지런히 오가는 늠름한 새 청년의 낯익은 모습을 우연히 발견하게 되었습니다. 처음에는 자신의 눈을 의심하며 크게 경악했던 그는 이내 그 청년들이 20년 전 자신이 비 내리는 캄캄한 밤에 매몰차게 내쫓았던 조카들이라는 충격적인 사실을 깨닫고는 분노와 두려움에 사로잡혀 온몸을 파르르 떨었습니다. 그는 자신이 저지른 더러운 죄악이 언젠가 저 당당하게 자라난 청년들에 의해 낱낱이 밝혀져 자신의 모든 부귀영화가 하루아침에 무너져 내릴지도 모른다는 극심한 불안감에 깊이 휩싸이며 집어삼킬 듯한 음흉한 계략을 속으로 꾸미기 시작했습니다. 숙부는 조카들이 너무나도 훌륭하고 바르게 자라난 것에 큰 위협을 느끼고 그들이 마을 사람들의 두터운 신망을 얻고 있다는 사실에 더욱 깊은 시기심과 악독한 앙심을 아주 노골적으로 흉측하게 품게 되었습니다. 그래서 그는 서윤 일가가 피땀 흘려 일군 그 작은 텃밭과 낡은 초가집마저 완전히 빼앗아 그들을 이 산골 마을에서조차 영원히 흔적도 없이 비참하게 쫓아내버리겠다는 아주 잔인하고 독한 결심을 몰래 세웠습니다. 그는 자신의 더러운 돈과 알량한 권력을 이용하여 마을의 불량한 건달들과 탐욕스러운 몇몇 사람들을 은밀히 매수하고는 서윤 일가를 모함하기 위한 거짓 소문을 마을 구석구석에 교묘하고 악랄하게 서서히 퍼뜨리기 시작했습니다. 마을에는 어느새 서윤의 가족이 사실은 도성에서 아주 큰 죄를 짓고 몰래 도망쳐 나온 극악무도한 흉악한 범죄자들이며 그들과 엮이게 되면 마을 전체에 돌이킬 수 없는 끔찍한 화가 닥칠 것이라는 흉흉한 소문이 돌았습니다. 처음에는 그 악의적인 소문을 믿지 않던 순박한 마을 사람들도 숙부가 매수한 자들이 매일같이 끈질기게 거짓말을 늘어놓고 교묘하게 위협을 가하자 점차 마음이 흔들리며 가슴속에 작은 의심과 깊은 불안의 씨앗을 무섭게 키우기 시작했습니다. 평화롭기만 하던 마을의 좁은 골목길에는 어느덧 서늘한 긴장감이 무겁게 감돌았고 이웃들은 서윤네 초가집 곁을 지날 때면 예전처럼 다정하게 인사를 건네는 대신 슬그머니 고개를 푹 돌리며 서둘러 발걸음을 재촉하기 일쑤였습니다. 서윤은 동네 사람들의 싸늘해진 시선과 갑자기 굳게 닫혀버린 이웃집들의 굳은 살인문을 보면서 필시 자신들의 평화로운 일상을 위협하는 무언가 무서운 일이 벌어지고 있음을 직감하고 가슴이 덜컥 내려앉았습니다. 그녀는 맑은 우물가에 홀로 앉아 차가운 물속에 비친 자신의 지친 얼굴을 바라보며 20년 전 비바람 속에서 겪었던 그 끔찍한 악몽이 다시 현실로 나타나 사랑하는 아이들을 덮칠까봐 몹시 두려워했습니다. 하지만 그녀는 결코 아이들 앞에서는 약한 모습을 보이지 않으려 애쓰며 혹시라도 아이들이 상처받지 않도록 마당에 더 예쁜 꽃을 심고 평소보다 더욱 부드럽고 다정한 목소리로 가족들을 따뜻하게 다독이며 품었습니다. 의젓하게 자라난 새 형제 역시 마을의 심상치 않은 차가운 공기를 단번에 눈치챘지만 어머니의 깊은 근심을 덜어드리기 위해
겉으로는 아무렇지 않은 척 평소처럼 밝게 웃으며 묵묵히 자신의 할 일에 몰두했습니다. 첫째는 밤이 깊어질 때까지 호롱불 아래에서 어려운 책을 손에서 놓지 않으며 다가올 위기에 현명하게 대처할 방법을 조용히 고민했고, 둘째는 이웃들이 오해를 풀 수 있도록 더욱 헌신적으로 마을의 꾸준히를 도맡아 했습니다. 막내 또한 예전처럼 천진난만하게 마당을 뛰어놀며 불안에 떠는 어머니의 어깨를 고사리 같은 손으로 주물러 주었지만 그의 맑은 눈망울 속에도 이전에는 없던 알 수 없는 슬픔과 조용한 긴장감이 조심스레 어려 있었습니다. 숙부의 악랄한 계략은 거짓 소문을 퍼뜨리는 것에 그치지 않고 더욱 비열하고 노골적인 괴롭힘으로 이어지며 서윤 일가의 작고 고요한 초가집을 밤낮으로 끈질기게 흔들며 그들의 숨통을 서서히 조여오기 시작했습니다. 밤이 깊어 모두가 잠든 캄캄한 시각이면 누군가 몰래 초가집 마당으로 스며들어 정성껏 가꾸어 놓은 텃밭의 여린 채소들을 짓밟고 가거나 잘 마른 장작들을 이리저리 마구 흩어놓으며 악의적인 회방을 일삼았습니다. 아침에 일어나 어질러진 마당을 발견할 때마다 서윤의 가슴은 날카로운 칼에 베인 듯 몹시 쓰라렸지만 그녀는 묵묵히 빗자루를 들고 흙투성이가 된 마당을 다시 정갈하게 쓸며 결코 불의에 꺾이지 않겠다는 굳은 의지를 다졌습니다. 어느 날은 맑고 깨끗하던 우물물에 누군가 고의로 흙탕물을 잔뜩 부어놓아 온 가족이 마실 물조차 구하지 못하게 만드는 아주 비열하고 치졸한 짓까지 서슴없이 저지르며 서윤 가족을 한계까지 몰아붙였습니다. 둘째가 분노를 참지 못하고 당장 마을로 내려가 범인을 잡겠다며 주먹을 불끈 쥐고 일어섰지만 서윤은 다급히 아들의 손을 꼭 붙잡으며 지금은 섣불리 화를 낼 때가 아니라며 차분하게 아들을 달랬습니다. 서윤은 멀리 산 밑에 맑은 시냇가까지 무거운 물동이를 이고 가 깨끗한 물을 길어오면서도 결코 자신의 힘든 내색을 하지 않고 오직 가족의 평안만을 생각하며 무거운 발걸음을 묵묵히 옮겼습니다. 그렇게 불안하고 위태로운 나날들이 계속되던 어느 달 없는 캄캄한 밤, 누군가 서윤네 낡은 초가집에 굳게 닫힌 살인문을 아주 조심스럽고 은밀하게 두드리는 소리가 적막한 마당을 울리며 가족들의 긴장감을 극도로 끌어올렸습니다. 잠들지 못하고 뒤척이던 장남이 숨을 죽이고 조심스레 살인문을 열자 그곳에는 낡은 검은 천으로 얼굴을 반쯤 가린 채 몹시 두려움에 떨고 있는 낯익은 노인 한 명이 구분 등을 하고 서 있었습니다. 그는 바로 20년 전 도성의 본가에서 서윤을 정성껏 모시며 그녀의 따뜻한 은혜를 깊이 입었던 늙고 충직한 하인으로 숙부가 이곳에 왔다는 소식을 듣고 천리길을 멀다 않고 몰래 목숨 걸고 달려온 참이었습니다. 노인은 서윤의 주름진 얼굴을 보자마자 마당에 엎드려 소리 없는 뜨거운 눈물을 하염없이 쏟아냈고 서윤은 다급히 노인을 따뜻한 방 안으로 이끌어 거친 손을 어루만지며 지나간 세월의 무상함과 반가움에 조용히 눈시울을 붉혔습니다. 노인은 숨을 헐떡이면서도 밖의 동정을 살피며 몹시 불안한 눈빛으로 숙부가 꾸미고 있는 무섭고도 사악한 음모와 마을에 퍼진 모든 거짓 소문들이 전부 숙부의 간교한 지시로 이루어진 일임을 낱낱이 고백했습니다. 서윤과 새아이는 노인의 충격적인 이야기를 들으며 과거 자신들을 죽음의 문턱까지 내몰았던 그 잔혹한 손길이 마침내 이곳 산골 마을의 평화마저 완전히 집어삼키려 한다는 무서운 사실에 깊은 탄식을 내뱉었습니다. 노인은 거친 숨을 고르며 마른 침을 삼킨 뒤 아주 간절하고 다급한 목소리로 서윤과 아이들을 번갈아 바라보며 숙부, 어른의 욕심이 짙은 어둠과 같으니 마님과 도련님들께서는 부디 몸을 낮추고 조심하셔야 합니다라고 단호하게 경고했습니다. 그 한마디 말 속에는 20년 동안 권력의 단맛에 취해 괴물처럼 변해버린
숙부의 끔찍한 잔혹성과 이 작은 가족이 감당하기에는 너무나도 벅차고 거대한 시련이 닥쳐오고 있다는 뼈저린 경고가 고스란히 담겨 있었습니다. 늙은 하인은 이 말을 남기고 혹여나 자신 때문에 서윤 일가에 더 큰 화가 미칠까 두려워 차려준 따뜻한 밥 한 술도 뜨지 못한 채 다시 캄캄한 어둠 속으로 서둘러 모습을 감추었습니다. 노인이 떠난 뒤 방 안에는 촛불만이 불안하게 흔들리며 무거운 침묵이 흐르는 가운데 서윤은 두 손을 꽉 쥐고 애써 솟아오르는 두려움을 억누르며 깊은 한숨과 함께 사랑하는 새 아이의 얼굴을 가만히 바라보았습니다. 이제 모든 사건의 배후와 진실을 명백하게 알게 된 이상 더 이상 무작정 피하고 숨죽여 참는 것만이 능사가 아니라는 것을 깨달았지만 섣불리 나섰다가는 아이들이 크게 다칠 수도 있다는 생각에 가슴이 타들어갔습니다. 그러나 서윤은 결코 절망에 무릎 꿇지 않고 오히려 이럴 때일수록 우리가 더욱 바르고 떳떳하게 행동하여 저들의 거짓이 저절로 무너지도록 해야 한다며 흔들리는 아이들의 마음을 따뜻하고 단단하게 하나로 묶어 주었습니다. 다음 날 날이 박자 숙부의 하수인들은 더욱 기세를 올리며 마을 길목을 막아서고 서윤 가족을 향해 차가운 욕설과 날선 조롱을 서슴없이 퍼부으며 그들의 명예를 처참하게 짓밟고 온갖 모욕을 주었습니다. 마을 사람들은 그 험악한 기세에 눌려 섣불리 나서서 말리지 못하고 그저 안타까운 눈빛으로 멀리서 지켜보거나 혹시라도 자신들에게 불똥이 튈까 두려워 재빨리 문을 걸어 잠그고 깊은 침묵 속으로 숨어버리고 말았습니다. 이 고요하고 아름답던 산골 마을은 숙부의 그 탐욕스럽고 비열한 권력 앞에 완전히 얼어붙어 버렸고 서윤 일가는 마치 캄캄한 절의 고도에 홀로 버려진 것처럼 지독하고 뼈시린 외로움과 고립감을 뼈저리게 느껴야만 했습니다. 하지만 이 모든 모욕과 핍박 속에서도 가장 마디인 장남은 조금의 분노나 흥분하는 기색 없이 오히려 맑고 깊은 호수처럼 차분하고 침착한 태도를 확고하게 유지하며 묵묵히 글을 읽고 어머니의 곁을 든든하게 지켰습니다. 그는 동생들이 참지 못하고 분통을 터뜨릴 때마다 그들의 등을 부드럽게 쓰다듬으며 억울하고 화가 날수록 더욱 마음을 차분히 가라앉히고 진실의 위대한 힘을 굳게 믿어야 한다며 속 깊은 말로 동생들의 들끓는 화를 지혜롭게 다독여 주었습니다. 장남의 맑은 눈빛은 비록 겉으로는 한없이 고요하고 부드러워 보였지만 그 아주 깊은 곳에는 숙부의 비열한 악행을 결코 좌시하지 않고 마침내 모든 것을 바르게 되돌려 놓겠다는 아주 차갑고 날카로운 결의가 서늘하게 번뜩이고 있었습니다. 둘째는 형의 깊은 뜻을 믿고 따르기로 굳게 마음먹고는 거짓 소문에 흔들리는 마을 사람들을 직접 찾아다니며 우리가 결코 그런 흉악한 사람들이 아니라는 것을 진심을 담아 차분히 설명하고 눈물로 억울함을 호소했습니다. 비록 사람들의 반응은 여전히 차갑고 의심스러웠지만 둘째의 그토록 진실되고 절실한 눈빛과 그동안 보여주었던 따뜻하고 성실한 성품을 기억하는 몇몇 이웃들의 마음 속에는 숙부의 말에 대한 작은 의구심이 조용히 싹트기 시작했습니다. 막내 역시 어머니를 도와 더욱 부지런히 마당을 쓸고 텃밭을 가꾸며 집안에 조금이라도 우울하고 어두운 그림자가 깃들지 않도록 맑은 웃음소리로 가족들을 위로하며 이 모진 시련의 시간을 씩씩하고 견고하게 버텨내고 있었습니다. 숙부는 자신의 온갖 치졸한 괴롭힘과 핍박에도 불구하고 서윤 가족이 결코 무너지거나 도망치지 않고 오히려 당당하게 맞서자 더욱 조급해지며 이제는 아예 억지로 구실을 만들어 그들의 작은 초가집마저 강제로 빼앗으려 들었습니다. 그는 마을 이장을 앞세워 서윤이 사는 그 땅이 사실은 예전부터 자신의 소유였다는 조작되고 위조된 가짜 문서를 들이밀며 당장 집을 비우고
이 마을에서 당장 떠나라고 아나무인 격으로 소리치며 협박했습니다. 서유는 억장이 무너지는 듯한 깊은 슬픔과 분노 속에서도 결코 숙부 앞에서 고개를 숙이지 않고 이 집은 우리가 피땀 흘려 정당하게 일군 소중한 보금자리라며 한치의 물러섬 없이 단호하게 맞섰습니다. 마을 사람들은 숙부의 그 잔인하고 뻔뻔한 억지에 속으로 크게 경악하면서도 그가 두르고 있는 막강한 권력의 배경이 너무나도 두려워 누구 하나 나서서 서윤의 억울한 편을 들어주지 못하고 꿀먹은 벙어리처럼 눈치만 살폈습니다. 마을 골목마다 팽팽한 긴장감이 활시위처럼 당겨지고 금방이라도 큰 싸움이 벌어질 듯한 위태롭고 험악한 분위기가 연일 계속되자 평화롭던 산골 마을은 마치 짙은 먹구름이 잔뜩 낀 폭풍전야처럼 숨막히게 고요하고 적막해졌습니다. 사람들은 서윤 일가가 결국 숙부의 거대한 권력에 처참하게 짓밟려 다시 쫓겨날 것이라고 불쌍하게 여기며 속으로 깊은 탄식을 내뱉었고 이 불행한 사태가 빨리 무사히 지나가기만을 숨죽여 조용히 기다릴 뿐이었습니다. 그날 밤 서윤은 아이들이 모두 잠든 것을 확인한 뒤 홀로 맑은 우물가에 나와 차가운 물 한 그릇을 정갈하게 떠놓고 하늘에 떠 있는 둥글고 밝은 달을 향해 무릎을 꿇고 간절히 기도했습니다. 그녀는 제 목숨은 어찌 되어도 좋으니 부디 저 가엾고 착한 새 아이만큼은 저들의 더러운 탐욕으로부터 안전하게 지켜주시고 진실이 반드시 거짓을 이길 수 있도록 자비를 베풀어 달라고 피눈물을 흘리며 밤새 애원했습니다. 캄캄한 밤하늘을 가르는 맑고 애달픈 어머니의 기도는 조용히 잠들어 있던 산골 마을의 공기를 타고 멀리 퍼져나갔고 달빛은 그런 서윤의 구분 등 위로 한없이 따뜻하고 부드럽게 부서지며 작은 위로를 건넸습니다. 그러나 어머니가 우물가에서 눈물로 간절한 기도를 올리고 있을 때 낡은 방 안에서 깊이 잠든 척하고 있던 장남은 조용히 눈을 뜨고 일어나 품속 깊은 곳에 몰래 소중히 간직해 두었던 작은 주머니를 꺼내어 보았습니다. 그 주머니 속에는 장남이 지난 세월 동안 조정에서 자신의 진짜 정체를 철저히 숨긴 채 피나는 노력으로 얻어낸 아주 특별하고 절대적인 물건이 은밀하게 들어 있었지만 그는 아직 때가 아니라며 조용히 다시 품에 넣었습니다. 그는 창살 틈으로 스며드는 차가운 달빛을 차분하게 바라보며 숙부의 그 썩어 빠진 탐욕과 거짓을 만천하에 명백히 폭로하고 억울하게 고통받는 가족과 이 마을을 온전히 구원할 치밀하고도 완벽한 계획을 머릿속으로 다시 한번 냉정하게 점검했습니다. 다음날 아침이 밝아오자 맑고 화창하던 하늘에 갑자기 시커먼 먹구름이 무섭게 몰려들고 차가운 강풍이 세차게 불어 닥치며 마치 하늘조차 앞으로 다가올 거대한 폭풍과 진실의 준엄한 심판을 엄중하게 예고하는 듯한 불길한 날씨가 되었습니다. 거센 바람에 낡은 초가집의 문풍지가 요란하게 흔들리고 마당의 흙먼지가 소용돌이치며 거칠게 날아올랐지만 서윤은 굳은 얼굴로 마루에 꼿꼿이 앉아 흔들림 없는 단단한 눈빛으로 굳게 닫힌 살인문을 뚫어지게 응시하며 다가올 거친 결전을 조용히 기다렸습니다. 숙부가 오늘은 기필코 거친 불량배들을 동원하여 무력으로 이 고요한 집을 산산조각내고 가족들을 길거리로 무자비하게 내쫓겠다고 악독한 선전포고를 했기 때문에 온 가족은 비장한 각오로 똘똘 뭉쳐 닥쳐올 가혹한 시련에 의연하게 맞설 준비를 철저히 마쳤습니다. 얼마 지나지 않아 마을 어귀 쪽에서 요란하고 거친 발걸음 소리와 함께 험악한 욕설이 들려오기 시작하더니 숙부를 선두로 한 무리의 건달들과 겁에 질린 마을 사람들이 서윤네 집 마당 앞으로 흙먼지를 일으키며 우르르 몰려왔습니다. 숙부는 몹시 기고만장한 표정으로 닫힌 살인문을 발로 거칠게 걷어차며 당장 짐을 싸서 이 마을을 떠나지 않으면
오늘 이 낡은 집구석을 완전히 불태워버리겠다며 악에 바친 목소리로 무자비하고 잔인하게 소리쳤습니다. 험악한 분위기에 놀란 막내가 어머니의 치맛자락을 꼭 쥐고 두려움에 떨었고, 둘째는 당장이라도 마당으로 뛰어나가 주먹을 휘두를 듯이 몹시 분노했지만 서유는 침착하게 두 아이를 등 뒤로 숨기며 결코 무력에 굴복하지 않겠다는 굳은 의지를 보였습니다. 마을 사람들은 숙부의 그 잔인무도한 폭거를 보며 속으로 피눈물을 흘리며 안타까워했지만 감히 나설 용기가 없어 모두 고개를 푹 숙인 채 이 불쌍한 가족에게 닥친 끔찍한 비극을 그저 숨죽여 지켜볼 수밖에 없는 나약한 처지였습니다. 숙부가 마침내 건달들에게 몽둥이를 휘둘러 집을 부수라는 악랄한 명령을 내리고, 그들이 괴성을 지르며 낡은 살인문을 부수고 마당으로 거칠게 난입하려는 그 찰나의 절망적이고 일촉즉발의 위태로운 순간이 닥치고야 말았습니다. 그때 굳게 닫혀있던 방문이 스르륵 열리며 여태껏 조용히 방 안에서 글만 읽고 있던 마디 장남이 너무나도 태연하고 침착한 걸음걸이로 걸어나와 거친 숨을 내몰아치는 숙부와 불량배들 앞을 위풍당당하고 거대한 산처럼 굳건하게 막아섰습니다. 장남의 너무나도 고요하고 압도적인 기세의 몽둥이를 치켜들고 달려들던 건달들도 순간 흠칫 놀라며 멈칫거렸고, 기고만장하던 숙부조차 장남의 맑고 서늘한 눈빛을 마주하자 등골이 오싹해지는 기묘한 두려움을 느끼며 헛기침을 연신해대며 뒷걸음질을 쳤습니다. 장남은 조금의 흔들림도 없는 평온한 목소리로 숙부 어른께서는 20년 전에 그 크나큰 죄악으로도 모자라 아직도 헛된 탐욕의 늪에서 허우적거리시니 참으로 가엾고 어리석기 그지없습니다라고 차분하고도 명료하게 말하며 팽팽한 마당의 정적을 단번에 갈랐습니다. 그 부드럽지만 뼈있는 날카로운 한마디에 숙부의 얼굴은 분노와 수치심으로 불그락푸르락 변했고, 마을 사람들은 숨소리조차 내지 못한 채 폭풍의 핵처럼 고요해진 서윤네 낡은 앞마당에서 벌어지는 기막힌 상황을 숨막히게 지켜보며 다음 일을 기다렸습니다. 장남의 그 한마디는 단순한 분노의 표출이 아니라 오랫동안 준비해온 무서운 진실의 칼날을 마침내 세상 밖으로 꺼내 들겠다는 준엄하고도 무거운 선언이었으며, 이제 이 조용한 산골 마을을 뒤흔들 거대한 폭풍의 본격적인 시작을 알리는 무서운 신호탄이었습니다. 서유는 등 뒤에서 믿음직스럽게 뻗어나온 든든한 아들의 넓은 등을 바라보며 비로소 안도의 뜨거운 눈물을 삼켰고, 오랫동안 짓눌려 있던 이 집의 차가운 어둠이 마침내 걷히고 밝은 빛이 스며들 것임을 직감하며 조용히 아들의 뒤를 묵묵히 지켰습니다. 어두운 먹구름 사이로 한 줄기 강렬한 빛이 마당을 비추는 가운데 탐욕스러운 숙부의 음모와 굳건한 가족의 진실이 팽팽하게 맞붙으며 마을의 평화는 가장 위태롭고 긴장되는 숨 막히는 순간 속으로 깊이 빠져들고 있었습니다. 장남의 서늘하고 기품 있는 태도에 압도당한 숙부는 잠시 말을 잃었지만 이내 억지 웃음을 지으며 어디서 감히 새파랗게 어린 놈이 어른을 능멸하느냐며 더욱 거칠게 목소리를 높여 윽박질렀습니다. 그는 등 뒤에 선 불량배들에게 눈짓을 하며 당장 저 건방진 놈의 무릎을 꿇리고 입을 틀어막으라고 비열한 명령을 내렸지만 그들 역시 웬일인지 선뜻 앞으로 나서지 못하고 쭈뼛거렸습니다. 장남의 몸에서 뿜어져 나오는 알 수 없는 거대한 위엄과 티 없이 맑은 눈빛은 단순한 시골 청년의 것이 아니라 마치 오랜 세월 굳건하게 진실만을 쫓아온 높은 선비의 기고를 완벽하게 갖추고 있었기 때문입니다. 마을 사람들은 장남의 늠름한 뒷모습을 숨죽여 바라보며 그동안 자신들이 속으로 품었던 헛된 의심과 얄팍한 두려움을 몹시 부끄러워하기 시작했고, 조용히 서윤 가족의 편으로 마음이 기울고 있었습니다.
비록 겉으로는 다해진 낡은 베옷을 입고 있었지만 장남의 당당한 기계는 화려한 비단옷을 휘감은 숙부의 그 추악하고 초라한 속내를 너무나도 선명하게 대조시키며 묵묵히 진실의 무게를 증명하고 있었습니다. 장남은 숙부의 거친 협박에도 아랑곳하지 않고 마당 한가운데에 꼿꼿이 서서 맑은 목소리로 하늘에 이치는 결코 어두운 욕심에 가려지지 않으며 오늘 이곳에서 모든 억지가 낱낱이 부서질 것이라고 단호하게 말했습니다. 숙부는 그 단호한 말에 속으로 뜨끔하면서도 끝까지 뻔뻔한 태도를 잃지 않으려 발버둥을 치며 내가 엄연히 관아에 도장이 찍힌 문서를 가지고 있거늘 내 놈이 무슨 수로 나를 말겠다는 것이냐며 비웃었습니다. 그는 품속에서 낡은 문서를 꺼내어 마당 한가운데로 거칠게 내밀며 이 땅과 낡은 초가집은 모두 내 소유이니 법대로 당장 이 집에서 꺼지라고 악에 바친 목소리로 마을 사람들을 향해 보란 듯이 소리쳤습니다. 하지만 장남은 허공에 흔들리는 그 문서를 슬쩍 내려다볼 뿐 전혀 당황하는 기색 없이 오히려 입가에 옅은 미소를 지으며 참으로 허술하고 어리석은 종이 쪼가리일 뿐이라고 아주 차분하게 대꾸했습니다. 장남은 천천히 걸음을 옮겨 마당에 서 있는 마을 어른들과 이장에게 다가가 숙부가 들고 있는 저 문서를 자세히 들여다보시면 관아의 도장이 교묘하게 위조된 가짜라는 사실을 단번에 아실 수 있을 것이라고 정중하게 말했습니다. 이장이 떨리는 눈빛으로 문서를 찬찬히 살펴보니 과연 문서의 재질과 도장의 형태가 관아에서 쓰는 진짜와는 확연히 다른 어설픈 가짜였으며 묵은 흔적조차 없는 최근에 급조된 거심이 만천하에 드러났습니다. 진실의 첫 번째 조각이 밝혀지자 마을 사람들은 그동안 숙부의 악랄한 속임수에 놀아났다는 사실에 분노하며 웅성거리기 시작했고 험악하던 건달들조차 슬금슬금 눈치를 보며 상황이 심상치 않게 돌아가고 있음을 직감했습니다. 문서가 가짜임이 들통나자 숙부의 얼굴은 순식간에 붉게 달아올랐지만 그는 여전히 포기하지 않고 저놈이 지금 요망한 혀를 놀려 순박한 마을 사람들을 능멸하고 있다며 발악하듯 소리를 질러대며 끝까지 발뺌하려 들었습니다. 그는 당장 관아로 달려가 사또에게 고하여 저놈을 옥에 가두고 엄벌에 처하게 만들겠다며 으름장을 놓았지만 그의 목소리에는 이미 이전에 보여주었던 오만함 대신 깊은 당혹감과 초조함이 짙게 깔려 바들바들 떨리고 있었습니다. 장남은 그런 숙부의 초라한 모습을 조용히 내려다보며 숙부님께서 관아로 가시겠다면 굳이 말리지 않겠지만 그곳에 가시기 전에 먼저 마주해야 할 무거운 진실이 하나 더 있다고 서늘하게 말하며 사람들의 이목을 멈춰 세웠습니다. 장남은 지난 20년 동안 숙부께서 도성의 썩은 권력자들과 결탁하여 힘없는 백성들의 재물을 강제로 빼앗고 부당하게 재산을 불려온 극악무도한 행태들이 결코 영원히 숨겨질 수 없음을 아주 맑고 명료한 목소리로 지적했습니다. 그는 어머니 서윤이 매일 밤 눈물로 지새우며 억울함을 달랠 때 자신은 깊은 산속 초가집에서 단순히 글만 읽고 세월을 보낸 것이 아니라 숙부의 썩어빠진 죄상을 낱낱이 기억하고 그 진실의 흔적들을 차분히 짚어왔다고 밝혔습니다. 이 예상치 못한 날카로운 발언에 마당에 모인 모든 사람은 너무나도 크게 경악하여 입을 다물지 못했고 오직 서윤만이 두 손을 꽉 쥔 채 묵묵히 아들의 든든한 뒷모습을 바라보며 말없이 긴장된 숨을 삼킬 뿐이었습니다. 숙부는 다리가 풀려 바닥에 주저앉을 뻔한 것을 간신히 버티며 네가 산골 구석에 처박혀 있던 주제에 도성의 일들을 어찌 그리 함부로 입에 올리느냐며 당장 그 미친 헛소리를 집어치우라고 악을 쓰며 소리쳤습니다. 하지만 그의 눈동자는 이미 극도의 두려움으로 심하게 흔들리고 있었고 이마에는 식은 땀이 맺혀
그가 숨기고 있던 거대한 거짓말의 장벽이 서서히 밑바닥부터 무너져 내리고 있음을 그곳에 있는 모든 사람이 똑똑히 목격할 수 있었습니다. 장남은 조금의 동요도 없이 오히려 더 맑고 단단한 눈빛으로 숯불을 꿰뚫어 보며 억지로 감추려 할수록 썩은 냄새는 더욱 진동하는 법이니 이제 그만 허망한 욕심을 내려놓으시라고 아주 준엄하게 경고했습니다. 마을 어른들은 장남의 그 조리 있고 당당한 언변에 깊이 탄복하며 지금까지 숙부의 얄팍한 거짓말에 속아 서윤 일가를 오해하고 차갑게 대했던 자신들의 어리석음을 뼈저리게 후회하며 조용히 고개를 떨구기 시작했습니다. 그들은 20년 전 쫓겨나 피난을 왔으면서도 단 한 번도 남을 원망하지 않고 묵묵히 맑은 우물가를 닦으며 선량하게 살아온 서윤의 그 고결한 성품이 절대로 흉악한 범죄자의 것일 수 없음을 새삼 깊이 깨달았습니다. 진실의 조각들이 하나둘씩 제자리를 찾아가며 흩어져 있던 의심의 안개가 말끔히 걷히기 시작하자 마당의 공기는 숯불을 향한 무거운 분노와 장남을 향한 경이로움으로 가득 채워지며 완전히 새로운 흐름을 만들어내고 있었습니다. 궁지에 몰린 숙부는 이대로 있다가는 자신이 꾸민 모든 계략이 수포로 돌아갈 것을 직감하고 최후의 발악을 하듯 불량배들에게 몽둥이를 휘둘러 저놈의 입을 당장 부숴버리라며 이성을 잃고 짐승처럼 울부짖었습니다. 하지만 이미 장남의 압도적인 기세와 마을 사람들의 싸늘하게 식어버린 눈초리에 기가 죽은 건달들은 서로 눈치만 살피며 감히 장남의 곁으로 다가가지 못하고 슬금슬금 마당 바깥쪽으로 뒷걸음질을 치며 도망칠 궁리만 하기 시작했습니다. 폭력을 동원해서라도 억지로 진실을 덮으려던 숙부의 추악한 민낯이 만천하에 적나라하게 드러나는 순간이었고 이제 이 낡은 초가집 마당에서 거짓된 권력이 설 자리는 단 한 뼘도 남아있지 않음이 너무나도 명백해졌습니다. 장남은 등 뒤에서 겁에 질려 떨고 있는 동생들과 묵묵히 기도하는 어머니를 한번 부드럽게 돌아본 뒤 다시 숙부를 향해 천천히 발걸음을 옮기며 무력으로 진실의 입을 막을 수 있다고 생각하신다면 참으로 큰 오산이라고 꼬집었습니다. 그는 맑고 평온한 목소리로 하늘의 그물은 성그러 보여도 결코 죄 지은 자를 놓치지 않는 법이며 당신이 지난 세월 동안 힘없는 백성들의 눈물로 쌓아 올린 그 거짓된 탑은 오늘 이 마당에서 산산이 부서질 것이라고 확언했습니다. 장남의 한마디 한마디는 마치 벼락처럼 숙부의 심장을 무섭게 내리쳤고 마을 사람들에게는 짙은 어둠을 찢고 나오는 찬란한 여명처럼 느껴져 그들은 더 이상 숙부의 썩은 권력을 두려워하지 않고 진실의 편에 당당히 서기로 굳게 마음먹었습니다. 이장 역시 용기를 내어 숙부의 앞을 가로막으며 우리 마을은 비록 가난하고 구석진 산골이지만 결코 거짓과 불의를 용납하는 천박한 곳이 아니니 당장 이 가짜 문서를 거두고 조용히 마을을 떠나시라고 엄중하게 경고했습니다. 평소 숙부의 위세에 눌려 찍소리도 못하던 이장이 이렇게 당당하게 맞서자 다른 마을 청년들도 굳은 표정으로 이장의 뒤로 모여들어 마치 거대한 방패처럼 서윤의 가족을 든든하게 에워싸며 굳건한 연대의 힘을 보여주었습니다. 숙부는 자신이 완벽하게 통제하고 있다고 믿었던 순박한 산골 마을 사람들이 이토록 일제히 자신에게 등을 돌리고 거세게 저항하자 깊은 절망감과 수치심에 온몸을 바들바들 떨며 어찌할 바를 모르고 몹시 당황했습니다. 서윤은 마을 사람들이 마침내 진실을 알아주고 자신들을 지켜주기 위해 발벗고 나서는 감동적인 모습을 보며 20년 동안 흘렸던 고단한 눈물이 결코 헛되지 않았음을 깨닫고 가슴속 깊은 곳에서부터 뜨거운 감격이 벅차올랐습니다. 그녀는 맑은 우물가에 처음 자리를 잡고 이웃들에게 따뜻한 마음을 나누려 했었던
그 소박한 진심이 결국 이 위태로운 순간에 거대한 기적이 되어 가족을 구원하고 있음을 느끼며 하늘을 향해 말없이 깊은 감사의 기도를 올렸습니다. 비록 낡고 초라한 마당 위에서 벌어지는 치열한 갈등이었지만 그 안에는 세상 어떤 무기보다 강하고 아름다운 진실과 사람의 정이 굳건하게 뿌리내려 썩어빠진 탐욕을 조용히 압도하며 아름다운 빛을 발하고 있었습니다. 장남은 상황이 유리해졌음에도 전혀 교만하거나 흥분하지 않고 끝까지 예의를 갖추며 숙부께서 이대로 물러나신다면 더 이상의 수치는 면할 수 있겠으나 끝내 욕심을 버리지 못하신다면 제게도 더는 피할 수 없는 무거운 책무가 있다고 차분히 말했습니다. 그는 아직 모든 진실의 카드를 다 꺼내지 않았다는 듯 깊이를 알 수 없는 서늘한 눈빛으로 숙부를 꿰뚫어 보았고 그 침착하고도 깊은 눈동자 앞에서는 도성의 어떤 교활한 권모술수도 통하지 않을 것처럼 보였습니다. 숙부는 장남의 그 여유로운 태도 이면에 무언가 엄청나고 파괴적인 진실이 더 숨겨져 있음을 본능적으로 직감하고 극도의 공포에 휩싸여 침을 꿀꺽 삼키며 불안한 눈초리로 주변에 동태만 미친 듯이 살피기 시작했습니다. 마당 골목 어귀에 숨어서 이 광경을 지켜보던 노인들도 하나둘 마당으로 나와 숙부를 향해 쯧쯧 혀를 차며 하늘 무서운 줄 모르고 어린 조카들의 피눈물을 쥐어짜려 하다니 천벌을 면치 못할 것이라며 매섭 꾸짖었습니다. 그 노인들 중에는 과거 서윤에게 낡은 옷을 얻어 입거나 따뜻한 밥반 끼를 대접받았던 이들이 많았기에 그들의 꾸짖음에는 진심 어린 분노와 서윤 가족을 향한 깊은 미안함이 가득 배어 있어 마당의 공기를 더욱 숙연하게 만들었습니다. 숙부는 이제 마을 전체가 자신을 향해 쏘아대는 경멸과 적대감의 화살을 고스란히 맞으며 자신이 쳐놓은 더럽고 치졸한 함정에 스스로 깊이 빠져버렸다는 끔찍한 현실을 뼈저리게 마주하고 있었습니다. 하지만 오랫동안 권력의 정점에 서서 남을 짓밟고 살아온 숙부의 악독한 본성은 쉽게 꺾이지 않았고 그는 끝내 자신의 잘못을 뉘우치기는커녕 어떻게든 이 위기를 모면하고 다시 기선을 제압할 교활한 구실을 찾기 위해 머리를 굴렸습니다. 그는 억지로 목소리를 가다듬으며 내 놈이 아무리 요망한 말로 사람들을 선동해도 내가 도성에서 쌓아 올린 지위와 인맥을 어찌할 수는 없을 것이니 내일 아침 당장 관군을 끌고 와서 이 집을 쑥대밭으로 만들겠다고 도끼를 품고 협박했습니다. 그것은 이미 바닥까지 드러난 자신의 얄팍한 처지를 어떻게든 포장하려는 처절하고 추악한 허세였지만 한편으로는 혹여나 그 무서운 관군들이 정말로 들이닥치면 어쩌나 하는 생각에 마을 사람들의 얼굴에는 다시금 옅은 불안감이 조심스레 스쳐 지나갔습니다. 바로 그 순간 장남은 짧은 한숨을 내쉬며 고개를 저었고 숙부 어른께서 끝내 뉘우침의 기회를 스스로 걷어차시니 참으로 안타깝고 애통할 따름이라며 마침내 자신이 오랫동안 가슴속에 품어왔던 최종적인 진실을 세상에 드러낼 때가 왔음을 직감했습니다. 그는 어머니 서윤을 향해 고개를 숙이며 어머니 그동안 제가 묵묵히 글만 읽는 줄 아셨겠지만 사실 저는 어머니의 피눈물을 닦아드리고 이 썩은 세상을 바르게 고치기 위해 남몰래 큰 뜻을 품고 준비를 해왔다고 차분히 고백했습니다. 서윤은 아들의 그 묵직한 고백에 다소 놀랐지만 그의 맑고 단단한 눈빛 속에서 한치의 거짓이나 흔들림도 없음을 확인하고는 말없이 고개를 끄덕이며 아들이 이끌어갈 진실에 준엄한 심판을 굳은 믿음으로 묵묵히 지지해 주었습니다. 둘째와 막내 역시 형의 그 당당하고 결연한 목소리에 큰 용기를 얻어 형의 양옆으로 다가서서 누구든 우리 형의 앞길을 막으려 한다면 결코 용서하지 않겠다며 숙부와 불량배들을 향해 매서운 눈빛을 번뜩이며 굳건하게 맞섰습니다. 삼 형제가 마치 튼튼하고
거대한 하나의 바위처럼 뭉쳐서 뿜어내는 그 뜨겁고도 강직한 기운은 마당을 가득 채우며 숙부의 그 어떤 비열한 협박과 악독한 권세도 단숨에 튕겨낼 만큼 몹시 든든하고 강력하게 타오르고 있었습니다. 그것은 20년 전 비 오는 캄캄한 밤에 나약하게 쫓겨나야만 했던 어린아이들이 이제는 세상의 불의에 맞서 당당하게 진실을 외치는 훌륭한 장정들로 눈부시게 성장했음을 증명하는 가장 위대하고 감격스러운 순간이었습니다. 장남은 동생들의 든든한 호의를 받으며 다시 마당 한가운데로 나섰고 마을 사람들을 향해 여러분은 저 추악한 권력자의 거짓된 협박에 결코 흔들리거나 두려워할 필요가 전혀 없으니 안심하시라고 맑고 온화한 목소리로 확신을 주었습니다. 그는 내일 아침 이곳에 관군이 들이닥치더라도 그들은 저 썩어 빠진 숙부를 보호하기 위해 오는 것이 아니라 오히려 저자의 극악무도한 죄를 엄벌하고 이 마을의 평화를 온전히 지켜주기 위해 올 것이라며 단호하고 명쾌하게 선언했습니다. 그 확신의 찬 한마디는 마을 사람들의 가슴 속에 남아있던 일말의 불안감마저 깨끗하게 씻어내 주었고 사람들은 서로의 얼굴을 마주보며 장남이 도대체 어떤 거대한 힘과 진실을 숨기고 있기에 이토록 당당한지 깊은 경이로움을 느꼈습니다. 숙부는 장남의 그 절대적인 자신감과 여유로운 태도에 마침내 이성의 끈을 놓고 미친 사람처럼 헛웃음을 터뜨리며 내 놈이 도대체 무슨 수로 관군을 움직인단 말이냐며 끝까지 현실을 부정하고 악을 쓰며 발버둥을 쳤습니다. 하지만 장남은 그런 숙부의 처절한 몸부림을 그저 조용하고 차가운 눈빛으로 내려다볼 뿐 더 이상 긴 말을 섞지 않고 묵묵히 품속으로 손을 가져가 아주 오랫동안 은밀하게 감추어 두었던 그 결정적인 물건을 꺼내 완벽한 준비를 마쳤습니다. 마당의 모든 이목이 장남의 손끝으로 집중되었고 숨소리 하나 들리지 않는 팽팽한 정적 속에서 낡은 초가집의 앞마당은 곧 폭발할 듯한 거대한 진실의 에너지를 품은 채 가장 숨 막히고 결정적인 순간을 고요하게 맞이하고 있었습니다. 하늘에서는 먹구름 사이로 한 줄기 찬란하고 맑은 햇살이 뚫고 내려와 장남의 서늘하고 기품 있는 어깨 위를 환하게 비추며 마치 하늘조차 앞으로 다가올 거룩하고 엄중한 심판의 시간을 눈부시게 축복하고 지지하는 듯했습니다. 서유는 두 손을 가슴에 모으고 맑은 눈물을 흘리며 이 모든 위태롭고 험난했던 과정들이 결국 맑은 우물물처럼 깨끗한 진실을 향해 흘러가는 필연적인 여정이었음을 깊이 깨닫고 그저 말없이 아들의 거룩한 결단을 경건하게 지켜보았습니다. 썩은 탐욕과 맑은 진실이 가장 팽팽하게 맞붙은 이 좁고 낡은 마당은 이제 한 가문의 억울함을 푸는 곳을 넘어 세상의 올바른 이치가 무엇인지 명백하게 증명하는 아주 거룩하고 거대한 무대로 완벽하게 변모해 있었습니다. 늙은 마을 이장은 장남의 그 압도적이고 맑은 기운에 저도 모르게 옷깃을 여미고 경건한 자세를 취하며 우리 마을에 저토록 위대하고 훌륭한 인물이 20년이나 숨어 지내셨다니 참으로 하늘의 크나큰 은혜라고 속으로 깊이 감탄했습니다. 그는 혹여나 장남이 자신의 정체를 밝히는 과정에서 조금의 어려움이라도 생길까봐 마을 청년들에게 눈짓을 하여 건달들이 허튼 수작을 부리지 못하도록 더욱 철저하게 마당의 외곽을 둘러싸고 굳건하게 경계를 서도록 조심스럽게 지시했습니다. 이제 온 마을이 하나가 되어 서윤 가족의 편에 서서 썩은 원수인 숙부의 철저한 몰락과 찬란하게 빛날 장남의 위대한 승리를 한마음 한뜻으로 숨죽여 응원하며 다가올 경이로운 폭로의 순간을 간절하게 기다리고 있었습니다. 숙부는 주변을 둘러싼 마을 사람들의 적대적이고 차가운 눈빛과 결코 무너지지 않을 듯한 형제의 단단한 기세에 짓눌려 결국 다리에 힘이 풀리며
더러운 흙바닥 위로 꼴산 앞 털썩 주저앉고 말았습니다. 그토록 화려한 비단옷을 입고 거들먹거리던 오만방자한 양반의 모습은 온데간데 없고 지금의 그는 오직 자신의 더러운 죄악에 스스로 갇혀 두려움에 덜덜 떠는 아주 불쌍하고 추악한 늙은이에 불과하다는 뼈저린 진실이 명백하게 드러났습니다. 맑은 우물가에서 불어오는 선선한 바람이 숙부의 헝클어진 머리카락을 초라하게 날렸고 그것은 마치 이 작은 산골 마을의 평화가 마침내 거짓의 먼지를 완전히 털어내고 본래의 맑고 고요한 모습을 되찾아가는 청량한 신호와도 같았습니다. 장남은 바닥에 주저앉은 숙부를 향해 한 걸음 더 다가가며 거짓으로 쌓은 권력은 모래성처럼 허망하게 무너질 뿐이며 오늘 당신이 겪는 이 참담한 수치는 오직 당신 스스로가 뿌린 탐욕의 씨앗이 맺은 쓴 열매라고 단호하게 말했습니다. 그는 더 이상 썩은 권력에 희생되는 억울한 백성이 없도록 오늘 이곳에서 그 모든 뿌리를 아주 깨끗하게 뽑아버릴 것이라며 굳은 결의를 다졌고 그 목소리는 마당을 넘어 산골 마을 전체에 맑고 장엄하게 울려 퍼졌습니다. 이제 모든 의심의 장막이 걷히고 거스를 수 없는 거대한 진실의 빛이 온 마당을 환하게 채우는 가운데 장남은 품속에 그 결정적인 증표를 세상 밖으로 완전히 꺼내어 들기 위한 마지막 숨을 아주 깊고 차분하게 들이마셨습니다. 마당에 있던 모든 사람은 자신들이 아주 거대한 역사의 한가운데 서 있음을 본능적으로 깨닫고 침을 꿀꺽 삼키며 장남의 손끝에서 시작될 그 놀랍고도 소름 돋는 진실의 폭로를 향해 모든 신경을 곤두세웠습니다. 바람조차 숨을 죽인 듯 낡은 초가집 주변은 믿을 수 없을 만큼 고요하고 적막해졌으며 오직 장남의 맑고 깊은 눈동자만이 다가올 찬란한 승리를 예견하듯 티 없이 맑은 하늘에 햇살을 받아 강렬하고 눈부시게 반짝이고 있었습니다. 서윤의 구분 등 뒤로 20년 동안 쌓여왔던 무거운 슬픔의 그림자가 마침내 완전히 걷히기 직전에 그 찰나의 눈부신 고요함은 험난했던 시련의 끝과 새로운 평화의 시작을 알리는 가장 경건하고 아름다운 순간이었습니다. 장남은 천천히 가슴을 펴고 마을 사람들과 두려움에 떠는 숙부를 차례로 자애롭고도 엄숙하게 둘러본 뒤 마침내 모두가 그토록 기다려온 진실의 문을 열기 위해 단정하고도 위엄 있는 동작으로 자신의 품속을 향해 손을 깊숙이 넣었습니다. 그가 오랫동안 준비해온 그 무겁고도 위대한 정체가 세상의 빛을 보게 될 이 결정적인 찰나의 낡은 초가집의 마당은 세상 그 어떤 화려한 궁궐보다도 더 엄숙하고 거룩한 진실의 성소로 완벽하게 빚어지고 있었습니다. 거짓의 어둠은 이제 완전히 힘을 잃고 흩어졌으며 오직 정의롭고 맑은 기운만이 낡은 초가집을 부드럽게 감싸 안으며 모두의 가슴 속에 영원히 잊히지 않을 가장 눈부시고 통쾌한 반전의 순간을 차분하게 준비하고 있었습니다. 장남은 숨죽인 마당의 팽팽한 정적 속에서 마침내 품속 깊이 간직해두었던 작은 붉은 주머니를 천천히 꺼내어 그 매듭을 아주 조심스럽고도 위엄있게 풀기 시작했습니다. 이윽고 그의 굳은 손길을 거쳐 세상 밖으로 찬란하게 모습을 드러낸 것은 바로 둥글고 단단한 구리쇠 겉면에 늠름한 말 5마리가 정교하게 새겨진 번쩍이는 마패였습니다. 장남은 맞고도 우렁찬 목소리로 내가 바로 전하의 어명과 막중한 권한을 받들어 팔도를 돌며 억울한 백성의 눈물을 닦고 썩은 탐관오리를 벌하는 암행어사라고 아주 엄숙하게 자신의 진짜 정체를 온 천하에 밝혔습니다. 그 소름 돋는 정체가 밝혀지는 순간 낡은 초가집 마당은 마치 벼락이 떨어진 듯 깊은 충격과 거대한 경이로움에 휩싸였고 마을 사람들은 약속이나 한 듯 그 자리에 엎드려 깊은 예를 갖추었습니다.
그들은 평소 허름한 베옷을 입고 산에서 나무를 하거나 늦은 밤까지 조용히 글만 읽던 그 다정하고 과묵한 청년이 조정에 막강한 권한을 쥔 높은 어사또였다는 사실에 감격스러운 눈물을 훌쩍였습니다. 서윤조차 아들의 그 거룩하고 찬란한 위엄 앞에 잠시 숨을 멈추었으나 이내 맑은 미소를 지으며 20년의 뼈저린 인고의 세월이 마침내 눈부신 결실을 맺었음을 깊게 깨달았습니다. 바닥에 주저앉아 있던 숙부는 눈앞에 나타난 번쩍이는 마패를 보자마자 마치 혼이 빠져나간 사람처럼 사색이 되어 입을 떡 벌린 채 그 어떤 변명조차 내뱉지 못하고 바들바들 떨기만 했습니다. 자신이 그토록 무시하고 핍박했던 핏덩이 조카가 썩어 빠진 자신의 목줄을 단숨에 끊어낼 수 있는 무서운 어사또로 장성했다는 사실은 그에게 세상이 무너지는 듯한 가장 끔찍하고 절망적인 악몽 그 자체였습니다. 돈으로 매수했던 불량배들 역시 어사출두라는 어마어마한 현실 앞에 무기를 모두 땅에 내동댕이 치고 살려달라며 바닥에 납작 엎드려 머리를 조아리며 자신들의 어리석은 죄를 뼈저리게 뉘우쳤습니다. 장남은 엎드려 떠는 숙부를 내려다보며 숙부 어른께서 그동안 억울한 백성들의 고열을 짜내어 부당하게 축적한 재물과 조작된 문서들은 이미 내가 한양의 형조에 낱낱이 고발하여 모두 압류 조치되었다고 차갑게 선언했습니다. 그는 무력을 쓰지 않고도 그저 맑고 명료한 진실의 말 몇 마디로 숙부가 평생을 바쳐 쌓아 올렸던 그 추악하고 비열한 권력의 성을 단숨에 먼지처럼 허망하게 산산조각 내버렸습니다. 숙부의 입에서 새어나오던 오만방자한 헛소리는 이제 비굴하고 처절한 살려달라는 애원으로 바뀌었지만 장남의 깊고 서늘한 눈동자에는 그 어떤 얄팍한 동정심이나 사사로운 감정도 전혀 흔들리지 않고 굳건했습니다. 이어서 장남이 조용히 손을 들어 산등성이를 향해 짧은 신호를 보내자 마을 어귀숲 속에 은밀하게 매복해 있던 수십 명의 관군들이 아주 날쌔고 질서 정연한 발걸음으로 마당으로 진입했습니다. 관군들은 숙부와 그를 따르던 불량배들을 포승줄로 단단히 묶어 무릎을 꿇렸고 이 고요한 산골 마을을 쑥대밭으로 만들려던 악독한 무리들은 결국 자신들의 잔인한 탐욕의 발목이 잡혀 비참한 최후를 맞이했습니다. 폭력과 피가 난무할 뻔했던 위태로운 마당은 장남의 눈부신 지혜와 철저한 준비 덕분에 단단 한 사람의 억울한 희생도 없이 아주 차분하고 평화롭게 썩은 무리들을 단죄하는 거룩한 심판장이 되었습니다. 숙부는 포승줄에 묶인 채 질질 끌려가면서도 마지막 발악처럼 서윤을 향해 제발 조카를 말려 한 번만 살려달라며 구차하게 눈물 콧물을 흘렸으나 서윤은 그저 맑은 눈으로 그를 조용히 외면했습니다. 그녀는 20년 전 억수같이 쏟아지던 비바람 속에서 어린 새아이를 안고 울부짖을 때 숙부가 보여주었던 그 차갑고 잔인했던 미소를 떠올리며 인과의 엄중한 이치를 다시 한번 깊이 새겼습니다. 숙부의 가문은 이 끔찍한 악행으로 인해 결국 조정의 엄벌을 받아 멸문지화의 비참한 몰락을 맞이하게 되었고 이 산골 마을에는 더 이상 그의 더러운 권력이 미칠 수 없게 되었습니다. 원수무리가 마을 밖으로 완전히 끌려나가고 흙먼지가 가라앉아 팽팽하던 마당의 긴장감이 서서히 눈 녹듯 사라지고 마침내 그토록 간절히 바랐던 따뜻하고 맑은 고요함이 낡은 초가집을 다시 감쌌습니다. 마을 사람들은 조심스레 자리에서 일어나 서윤과 삼 형제를 향해 다가왔고 지난 며칠 동안 못난 두려움에 눈이 멀어 훌륭한 이웃을 핍박하고 외면했던 자신들의 어리석음을 깊이 뉘우치며 진심으로 사죄했습니다. 이장은 눈물을 닦으며 마님과 도련님들의 깊고 넓은 은혜를 알아보지 못하고 큰 죄를 얻어 숙였습니다. 서윤은 맑고 다정한 미소를 지으며 이장의 두 손을 따뜻하게 맞잡고 두려움에 흔들리는 것은
인간의 당연한 마음이니 자책하지 마시고 우리는 여전히 한 마을에 사는 좋은 이웃일 뿐이라고 부드럽게 위로했습니다. 그녀의 그 한없이 넓고 자애로운 용서는 마을 사람들의 마음속에 남아있던 짙은 죄책감과 부끄러움을 따뜻한 봄눈처럼 녹여주었고 모두가 깊은 감동에 젖어 낡은 마당은 훈훈한 화해의 눈물로 촉촉하게 젖어들었습니다. 원수를 향한 복수심 대신 이웃을 품어 안는 서윤의 이 위대한 사랑은 거센 폭풍우가 지나간 마을에 다시 맑고 따뜻한 햇살을 비추며 사람들의 다친 마음을 조용히 다독여 주었습니다. 둘째와 막내 역시 마을 사람들의 거친 손을 하나하나 다정하게 잡아주며 형이 아주 높은 어사또가 되었다고 해서 우리가 예전과 달라지는 것은 전혀 없으니 앞으로도 편하게 대해 달라고 밝게 웃었습니다. 그 맑고 천진난만한 웃음소리에 굳어있던 마을 청년들도 그제야 안도의 한숨을 내쉬며 멋쩍게 웃음을 터뜨렸고 마당에는 다시 예전처럼 정겹고 사람 냄새 나는 따뜻한 온기가 부드럽게 감돌기 시작했습니다. 장남은 화려한 관복을 입고 거들먹거리는 대신 품속에 마패를 다시 소중히 집어넣고는 평소처럼 소매를 걷어붙이며 어질러진 마당을 청소할 채비를 차려 사람들에게 더욱 벅찬 감동을 주었습니다. 마을 사람들은 누가 먼저랄 것도 없이 발벗고 나서서 숙부의 무리들이 잔인하게 부수어 놓은 낡은 살인문을 고치고 짓밟힌 마당의 텃밭을 다시 정갈하게 일구며 무너진 평화를 땀방울로 함께 복구했습니다. 맑은 우물가에 널브러져 있던 돌덩이들도 청년들의 힘찬 손길에 의해 제자리로 단단하게 돌아갔고 아낙네들은 흙탕물이 튀었던 장독대를 반짝반짝하게 닦아내며 서윤의 곁에서 다정하게 밀린 이야기를 나누며 웃음꽃을 활짝 피웠습니다. 함께 흙을 만지고 땀을 흘리는 그 소박하고도 다정한 노동의 시간 속에서 마을을 덮쳤던 지독한 불신의 그림자는 영원히 사라졌고 서윤 가족과 이웃들의 유대는 그 어느 때보다 견고해졌습니다. 장남은 무거운 지게를 지고 산에서 좋은 흙을 져 날라 파인 마당을 평평하게 메웠고 둘째는 솜씨 좋게 부서진 문틀을 다시 짜 맞추었으며 막내는 이웃들에게 시원한 물을 떠다 나르며 부지런히 움직였습니다. 낡은 초가집은 겉으로는 다시 예전의 그 소박하고 평범한 모습으로 조용히 돌아가고 있었지만 이제 이 공간은 세상 그 어떤 곳보다 굳건한 진실의 힘과 깊은 사랑이 깃든 가장 성스러운 보금자리가 되었습니다. 맑은 햇살 아래 모두가 한마음으로 바쁘게 움직이는 마당의 풍경은 마치 한 폭의 아름답고 평화로운 그림 같았고 서윤은 마루에 서서 그 눈부신 광경을 바라보며 깊은 감사에 눈물을 흘렸습니다. 부서진 집안 곳곳이 어느 정도 단정하게 정리가 되자 서윤은 마을 사람들의 고마운 마음에 보답하고자 부엌으로 들어가 남은 곡식과 산나물을 모두 털어 정성껏 따뜻하고 구수한 음식들을 만들기 시작했습니다. 가마솥에서는 맑고 뽀얀 밥 짓는 연기가 모락모락 피어나 낡은 굴뚝을 타고 평화로운 산골 마을의 푸른 하늘로 유유히 흩어졌고 그 정겨운 냄새는 사람들의 줄인 배와 지친 마음을 다정하게 달래주었습니다. 이웃집 아낙들도 집으로 달려가 자신들이 아껴두었던 귀한 참기름이나 잘 익은 김치를 넉넉하게 꺼내와 서윤의 부엌일을 도우며 마당에는 어느새 큰 잔치를 여는 것처럼 아주 풍성하고 즐거운 기운이 가득 찼습니다. 바람이 선선해지고 서쪽 하늘에 붉은 노을이 아름답게 물들기 시작할 무렵 마당 한가운데 펼쳐진 커다란 평상 위로는 서윤과 이웃들이 땀 흘려 함께 차린 소박하지만 너무나도 따뜻하고 맛있는 밥상이 넉넉하게 차려졌습니다. 서윤의 낡은 초가집 앞마당에 마을의 모든 사람들이 이렇게 한자리에 옹기종기 모여 앉아 서로의 빈 그릇에 밥을 덜어주며 웃음을 나누는 것은
이 산골 마을이 생긴 이래 처음 있는 가장 아름다운 광경이었습니다. 거대한 시련과 거짓의 폭풍우가 지나간 자리에 피어난 이 소중한 평화의 밥상은 사람들의 얼어붙었던 마음을 사르르 녹이며 그 어떤 진수성찬보다도 훨씬 깊고 달콤한 삶의 위로를 부드럽게 선사했습니다. 장남은 마을 어른들의 잔에 맑은 곡차를 조심스레 따라 올리며 비록 이 산골의 생활이 거칠고 고단할지라도 이웃 간의 따뜻한 정과 거짓없는 맑은 마음이 있다면 그곳이 바로 훌륭한 무릉도원이라고 정중하게 말했습니다. 이장은 장남의 술잔을 기꺼이 받아들고 껄껄 웃으며 어사또의 그 깊고 따뜻한 말씀 덕분에 우리 마을이 오늘 참으로 큰 가르침을 얻고 새로운 복을 누리게 되었다며 진심 어린 감사를 표했습니다. 사람들의 맑은 웃음소리와 잔이 부딪히는 경쾌한 소리가 해 질녘의 부드러운 바람을 타고 고요한 마을 곳곳으로 잔잔하게 퍼져나가며 지난 며칠간의 그 무겁고 끔찍했던 긴장감을 완벽하게 씻어내렸습니다. 둘째와 막내는 동네 청년들과 둥글게 어깨동무를 하고 앉아 지난밤에 그 조마조마했던 순간들을 무용담처럼 신나게 늘어놓으며 즐거워했고 마당 한쪽에서는 흥이 난 노인들이 무릎 장단을 치며 구수한 옛 노래를 흥얼거렸습니다. 캄캄한 어둠과 억울한 모함 속에서 피눈물을 흘렸던 서윤 일가의 아픈 과거는 이제 완전히 씻겨 내려갔고 오직 이 투박하지만 진실하고 따뜻한 이웃들의 온기만이 이들의 상처를 보듬고 아물게 하는 최고의 약이 되었습니다. 서윤은 툇마루에 조용히 앉아 그 평화롭고 벅찬 축제의 밤을 바라보며 자신들을 끝까지 버리지 않고 지켜준 맑은 하늘의 이치와 조상들의 은덕에 다시 한번 깊은 감사의 기도를 묵묵히 올렸습니다. 밤이 서서히 깊어지며 맑은 은하수가 지붕 위로 눈부시게 쏟아져 내리자 마을 사람들은 아쉬운 작별 인사를 나누며 하나둘씩 자신들의 따뜻한 집으로 조용하고 만족스러운 발걸음을 차분히 옮기기 시작했습니다. 모두가 떠나고 난 뒤 다시 고요해진 마당에는 이슬을 머금은 풀벌레들의 맑은 노랫소리만이 부드럽게 울려 퍼졌고 둥근 보름달은 맑은 우물물 위에 아름답게 반사되어 낡은 초가집의 밤을 온화한 은빛으로 포근하게 감싸주었습니다. 썩은 원수의 그 어떤 위협과 탐욕도 이제는 영원히 사라져버리니 완벽하게 안전하고 평화로운 공간 속에서 서윤 가족은 비로소 세상의 모든 근심을 내려놓고 가장 깊고 달콤한 휴식을 취할 수 있었습니다. 장남은 빗자루를 들고 마당에 남은 작은 쓰레기들을 묵묵히 쓸어 모으며 비록 조정의 높은 관직에 올랐으나 자신의 진정한 뿌리와 가장 소중한 영혼의 안식처는 어머니가 계시니 낡은 초가집임을 깊이 다짐했습니다. 그는 썩은 권력을 단죄하는 무서운 어사또에 무거운 책임을 잠시 벗어두고 다시 맑고 다정한 아들의 자리로 돌아와 묵묵히 마당을 거닐며 흙을 밟는 그 평범하고 소박한 일상의 감각을 아주 소중하게 음미했습니다. 시원한 밤바람이 그의 넓은 이마에 맺힌 땀방울을 부드럽게 식혀주었고 낡은 방문 틈새로 흘러나오는 따뜻한 호롱불 빛은 그의 등 뒤를 다정하게 비추며 세상에서 가장 포근한 평안을 온전히 속삭여 주었습니다. 방 안에서는 서윤이 해진 옷감을 다시 정성껏 바느질하며 이 평화로운 고요함이 가져다주는 말할 수 없는 깊은 안도감에 취해 입가에 엮고 아름다운 미소를 끊임없이 머금고 아주 편안하게 숨을 쉬고 있었습니다. 억울한 누명을 쓰고 쫓겨난 뒤로 단 하루도 두 발을 뻗고 편히 자지 못했던 지난 20년의 그 끔찍한 불면의 밤들이 마치 먼 전생의 일처럼 희미하고 아득하게 산산이 부서져 내렸습니다. 이제 그녀의 가슴 속에는 어떤 차가운 불안이나 두려움도 남아있지 않았고 오직 훌륭하게 자라난 새아이를 향한 거대한 긍지와
이 따뜻한 집이 주는 완전 무결한 보호의 감각만이 가득 차올라 마음을 넉넉하게 적셨습니다. 잠자리에 들 준비를 마친 둘째와 막내 역시 깨끗하게 닦인 방바닥에 나란히 누워 천장을 바라보며 오늘 하루 동안 마법처럼 일어났던 그 모든 통쾌하고 놀라운 일들을 도란도란 맑은 목소리로 이야기했습니다. 형이 마패를 꺼내들 때 숙부의 얼굴이 새하얗게 질리던 모습이 어찌나 우스꽝스럽고 속이 시원했는지 몇 번이고 반복해서 흉내를 내며 웃음을 터뜨리는 막내의 맑은 목소리가 낡은 방 안의 공기를 몹시 유쾌하게 만들었습니다. 두 형제는 그 어떤 험난한 위기 속에서도 결코 흔들리지 않고 거대한 방패처럼 가족을 온전히 지켜낸 듬직한 장남의 그 놀라운 헌신과 비밀스러운 노력에 가슴 깊이 차오르는 거대한 존경심을 조용히 나눴습니다. 서유는 바느질을 멈추고 잠자리에 누운 아이들의 이불을 다정하게 여며주며 이제 세상의 그 어떤 모진 비바람도 우리 집의 이 굳건한 문턱을 결코 함부로 넘지 못할 것이니 아무런 걱정 없이 푹 자라고 속삭였습니다. 그녀의 그 따뜻하고 부드러운 목소리는 마법의 주문처럼 아이들의 지친 몸과 마음을 사르르 녹여주었고 낡은 방 안에는 곧이어 세상 그 무엇보다 맑고 평온한 숨소리만이 고르게 울려 퍼지며 깊은 밤의 안식을 알렸습니다. 창호지를 투과해 들어오는 부드러운 달빛은 곤히 잠든 가족들의 얼굴 위로 따스하게 내려앉아 그들이 꿈속에서마저 이 아름답고 고요한 평화를 영원히 만끽할 수 있도록 다정하게 축복하고 보살펴주는 듯 했습니다. 마당 한가운데 자리 잡은 맑은 우물은 밤하늘에 쏟아지는 별빛을 고스란히 품어 안고 찰랑거리며 이 위대한 승리와 평화의 밤을 조용히 기념하듯 한없이 맑고 영롱한 은빛을 아주 부드럽게 뿜어내고 있었습니다. 20년 동안 가족의 땀방울과 맑은 눈물을 묵묵히 지켜보았던 이 오래된 우물은 이제 더 이상 억울함의 우물이 아니라 세상의 진실을 비추고 썩은 것을 정화하는 가장 신성하고 맑은 생명의 근원으로 깊게 자리 잡았습니다. 바람이 불 때마다 낡은 초가집의 처마 끝에서 맑게 흔들리는 풍경 소리는 마치 험난한 고난을 딛고 일어선 서윤 가족의 그 굳센 영혼을 위로하고 찬미하는 세상에서 가장 평화롭고 고요한 자장가처럼 들렸습니다. 깊은 밤이 되자 산에서 내려온 서늘하고 맑은 공기가 온 마을을 포근하게 덮었고 낮 동안 팽팽하게 달아올랐던 모든 긴장과 갈등의 열기는 이제 흔적조차 남기지 않고 아주 차분하게 식어버렸습니다. 숙부라는 거대한 어둠의 존재가 뿌리 뽑혀 사라진 이 산골 마을은 마치 오랜만에 깊고 편안한 단잠에 빠져든 어린아이의 얼굴처럼 그저 한없이 순수하고 티 없이 맑은 본래의 아름다운 모습을 온전히 되찾았습니다. 낡은 살인문 앞을 굳건하게 지키고 선 오래된 나무 한 그루조차 바람에 나무잎을 기분 좋게 사각거리며 다가올 눈부신 내일의 아침을 평온한 마음으로 조용히 기다리며 이 아름다운 밤의 고요를 다 함께 즐겼습니다. 장남 역시 빗자루를 내려놓고 어머니와 동생들이 잠든 따뜻한 방으로 조심스레 들어와 자신의 자리에 눕자 비로소 온몸에 무거웠던 긴장이 눈 녹듯이 풀리며 말할 수 없는 편안한 졸음이 부드럽게 밀려왔습니다. 그는 천천히 눈을 감고 오늘 하루 자신들이 겪어낸 그 기적 같았던 순간들을 조용히 되새기며 하늘이 내려주신 이 작고 낡았으나 절대적으로 안전한 우리 집의 이 고요한 평화를 평생토록 굳게 지켜내겠다고 다짐했습니다. 방 안을 가득 채운 따스한 온기와 가족들의 고른 숨소리는 그 어떤 높은 벼슬아치의 자리보다도 장남의 마음을 가장 넉넉하게 위로해주며 그를 아주 깊고 평화로운 꿈의 세계로 천천히 이끌고 들어갔습니다. 이제 서윤의 낡은 초가집은 단순한 피난처가 아니라 세상의 모든 불의와 탐욕에 당당히 맞서
진실의 위대한 승리를 이루어낸 아주 거룩하고 영광스러운 역사의 공간으로 이 산골 마을에 영원토록 맑게 기억될 것입니다. 폭풍이 거세게 몰아칠수록 그 뿌리는 더욱 깊고 단단해지듯이 서윤 일가가 겪어낸 이 모진 시련은 오히려 그들의 영혼을 더욱 맑게 연단하여 그 어떤 흔들림 앞에서도 결코 부러지지 않는 아주 튼튼한 거목으로 성장시켰습니다. 모든 억울한 장막이 통쾌하게 걷히고 악한 원수가 영원히 떠나간 이 맑은 밤, 오직 따뜻한 화해와 조용한 안도감만이 방안을 부드럽게 감싸며 가족들의 영혼을 따사롭게 다독여 깊은 잠으로 안내하고 있었습니다. 새벽이 다가올 무렵 부드러운 밤바람이 창호지를 살포시 어루만지고 지나갈 때 서유는 잠결에 뒤척이는 막내의 이불을 다시 한번 다정하게 덮어주며 가슴 깊은 곳에서 우러나오는 가장 편안하고 맑은 미소를 지었습니다. 기나긴 인고의 세월 동안 그녀의 어깨를 짓누르던 모든 무거운 짐들이 완벽하게 사라진 이 맑고 고요한 방 안에서 서유는 마침내 그 어떤 두려움도 섞이지 않은 세상에서 가장 완벽하고 순수한 단잠에 평화롭게 빠져들었습니다. 그렇게 참된 진실과 용기가 거짓의 어둠을 완전히 몰아내고 따뜻한 이웃의 정이 차가운 불신을 이겨낸 이 아름다운 산골 마을의 눈부신 밤은 모두의 가슴 속에 맑고 고요한 여운을 남기며 아주 깊고 차분하게 흘러가고 있었습니다. 아침 해가 밝아오자 지난 며칠 동안 산골 마을을 무겁게 짓누르던 먹구름은 온데간데 없이 사라지고 맑고 투명한 가을 하늘이 눈부시게 펼쳐졌습니다. 서윤의 낡은 초가집 지붕 위로 따뜻한 아침 햇살이 부드럽게 쏟아져 내리며 밤새 이슬을 머금은 마당의 풀꽃들이 은구슬처럼 반짝이는 아름다운 풍경을 만들어냈습니다. 마을 사람들은 일찍부터 일어나 상쾌한 공기를 깊게 들이마시며 썩은 권력의 어둠이 완전히 걷히고 진정한 평화가 찾아온 이 경이로운 새 아침을 기쁜 마음으로 맞이했습니다. 서윤 역시 맑은 우물가로 나와 시원한 물로 세수를 하며 이제 더 이상 숨죽여 울지 않아도 되는 이 완벽한 고요함을 온몸으로 느끼고 감사했습니다. 어사또라는 그 높고 무서운 신분이 밝혀졌음에도 장남은 전혀 거드름을 피우거나 오만한 태도를 보이지 않고 평소처럼 일찍 일어나 마당을 정갈하게 쓸었습니다. 그는 화려한 관복 대신 여전히 낡고 편안한 베옷을 입고 동생들과 함께 아궁이에 장작을 지피며 늙은 어머니를 위해 따뜻한 아침상을 정성껏 차리는 소박한 아들이었습니다. 마을 어른들은 그런 장남의 겸손하고 훌륭한 인품을 멀리서 지켜보며 진정한 어른이자 백성의 어버이는 높은 벼슬자리가 아니라 저토록 맑고 따뜻한 마음씨에서 나온다는 것을 깊이 깨달았습니다. 그들은 길에서 삼형제를 마주칠 때마다 두려움이 아닌 깊은 존경과 진심 어린 애정을 듬뿍 담아 따뜻한 아침 인사를 건넸습니다. 서윤 가족을 그토록 괴롭혔던 숙부와 불량배들이 관군에 의해 도성으로 완전히 끌려가 버린 뒤 이 산골 마을은 마치 오랜만에 묵은 때를 벗어낸 듯 아주 맑고 상쾌한 기운으로 가득 찼습니다. 한때 숙부의 거짓 소문에 속아 서윤 일가를 오해하고 차갑게 대했던 이웃들은 자신들의 어리석음을 씻어내려는 듯 더욱 정성을 다해 서윤네 초가집을 보살피고 다정한 인정을 나누었습니다. 아침이 되면 앞집 아주머니가 갓 낳은 따뜻한 달걀을 치마폭에 싸서 몰래 마루 끝에 두고 가셨고 뒷집 할아버지는 산에서 캔 귀한 약초를 서윤의 건강을 위해 넌지시 건네주고 가셨습니다. 이런 이웃들의 따뜻하고 순박한 정성이 모일 때마다 서윤의 가슴 속에는 지난 20년의 고단하고 외로웠던 세월을 완벽하게 덮어주는 아주 크고 부드러운 위로의 꽃이 아름답게 피어났습니다. 그녀는 자신을 향한 마을 사람들의 깊은 애정과 존경에 보답하기 위해 틈이 날 때마다 맑은 우물가에 이웃 안악들을 불러 모아
정겹게 차를 나누며 마음속의 깊은 이야기들을 다정하게 들어주었습니다. 서윤의 낡은 초가집은 이제 단순히 쫓겨난 자의 슬픈 거처가 아니라 마을의 모든 기쁨과 슬픔이 따뜻하게 모여들고 위로받는 가장 맑고 다정한 사랑방으로 완벽하게 자리매김하게 되었습니다. 장남은 썩은 원수인 숙부의 죄상을 조정에 낱낱이 고하여 그 가문을 완전히 몰락시켰고 억울하게 빼앗겼던 도성의 큰 저택과 많은 재산들도 모두 정당하게 되찾아 어머니의 잃어버린 명예를 완벽하게 회복시켰습니다. 조정에서는 훌륭한 공을 세운 장남에게 더 높은 벼슬을 내리고 도성으로 빨리 돌아와 국정을 돌볼 것을 간곡히 권했지만 장남은 그 모든 화려한 제안을 조용하고 정중하게 거절했습니다. 그는 권력의 중심에서 벌어지는 그 차갑고 삭막한 다툼 속에 뛰어들기보다는 맑은 물이 흐르고 따뜻한 이웃의 정이 살아 숨쉬는 이 작은 산골 마을에서 어머니를 모시며 평화롭게 살고 싶었습니다. 어머니 서윤 역시 도성의 그 크고 화려한 기와집보다는 20년 동안 가족의 눈물과 웃음이 고스란히 배어 있는 이 낡고 작은 초가집을 훨씬 더 깊이 사랑하고 아꼈습니다. 그녀는 장남의 결정을 진심으로 기뻐하며 비록 가진 것이 적어 보일지라도 우리 가족이 이렇게 서로를 굳게 믿고 의지하며 맑은 마음으로 살아가는 이곳이야말로 세상에서 가장 값진 궁궐이라고 말했습니다. 둘째와 막내도 형과 어머니의 맑은 뜻에 깊이 공감하며 화려한 비단옷을 입고 도성을 거니는 것보다 이 산골에서 땀 흘려 밭을 일구고 맑은 별을 보는 것이 훨씬 더 행복하다고 씩씩하게 웃었습니다. 시간이 부드럽게 흘러 어느덧 산골 마을에는 풍성한 결실을 맺는 아름다운 가을이 아주 깊어갔고 서윤네 낡은 초가집 마당에도 황금빛 햇살이 눈부시게 쏟아져 내려온 집안을 넉넉하게 채웠습니다. 지난봄부터 삼 형제가 땀 흘려 가꾼 마당 한쪽의 텃밭에는 탐스러운 호박과 배추가 가득 열렸고 감나무에는 붉게 익은 달콤한 감들이 주렁주렁 매달려 평화로운 가을의 풍요로움을 한껏 뽐냈습니다. 장남과 둘째는 아침 일찍부터 부지런히 움직여 잘 익은 감을 따서 이웃들에게 넉넉하게 나누어 주었고 막내는 맑은 웃음소리를 내며 감잎을 주워 모아 화로에 불을 지필 준비를 즐겁게 도왔습니다. 마을 사람들은 서윤 가족이 도성으로 훌쩍 떠나버리지 않고 이 산골에 남아 자신들과 계속 따뜻한 이웃으로 살아간다는 사실에 몹시 안도하며 전보다 훨씬 더 깊은 믿음과 끈끈한 정을 나누었습니다. 추수철이 되자 온 마을 사람들이 힘을 합쳐 서로의 논밭을 돌며 별을 베었고 땀 흘려 일한 뒤에는 논둑에 옹기종기 모여 앉아 서윤이 정성껏 빚은 맑은 동동주를 시원하게 나누어 마셨습니다. 그 고되고 풍성한 노동의 시간 속에서 마을을 덮쳤던 그 무서운 불신과 탐욕의 그림자는 완벽하게 지워졌고 오직 함께 땀 흘리고 밥을 나누는 순박하고 진실한 기쁨만이 모두의 가슴 속에 맑게 차올랐습니다. 서윤은 툇마루에 앉아 따뜻한 가을 햇살을 받으며 아이들이 마을 청년들과 어우러져 활기차게 웃고 떠드는 그 눈부시고 평화로운 풍경을 가만히 바라보며 깊은 감사의 기도를 끊임없이 속으로 올렸습니다. 지난 20년 동안 혹여나 아이들이 삐뚤어지거나 가슴에 차가운 복수심을 품을까봐 노심초사하며 매일 밤 눈물로 지새웠던 그 숱한 불면의 밤들이 마침내 이렇게 찬란하고 따뜻한 결실로 보답받았음을 느꼈습니다. 그녀의 깊게 팬 주름 사이로는 이제 고단한 슬픔의 흔적이 아니라 세상 모든 시련을 이겨낸 자만이 가질 수 있는 한없이 평온하고 자애로운 맑은 미소만이 아주 부드럽게 자리 잡고 있었습니다. 그토록 거세고 끔찍했던 폭풍우를 굳건히 견뎌낸 낡은 초가집은 삼형제의 부지런한 손길을 거치면서 매일 조금씩 더 튼튼하고 정갈한 본래의 아름다운 모습을 되찾아 마을에서 가장 빛나는 집이 되었습니다.
둘째는 산에서 곱고 단단한 나무를 베어와 비바람에 삭아버린 마루에 낡은 기둥을 튼튼하게 교체했고, 장남은 부드러운 새 흙을 정성껏 발라 갈라진 벽의 틈새를 아주 깨끗하고 따뜻하게 메웠습니다. 마당 한가운데 자리한 맑은 우물 역시 막내가 매일 아침 주변의 이끼를 조심스레 닦아내고 깨끗한 조약돌을 깔아둔 덕분에 언제나 세상에서 가장 투명하고 시원한 생명수를 마을 사람들에게 아낌없이 내어주었습니다. 서윤 가족의 선량한 성품과 위대한 승리의 이야기는 입에서 입으로 널리 전해져 이 깊은 산골 마을을 넘어 인근의 다른 고을 사람들에게까지 깊은 감동과 맑은 가르침을 주는 훌륭한 전설이 되었습니다. 가끔씩 억울한 사연을 가진 힘없는 백성들이 그 소문을 듣고 먼 길을 걸어와 낡은 초가집의 살인문을 조심스레 두드렸고, 장남은 그때마다 자신의 신분을 감추고 따뜻한 조언과 명석한 지혜를 나누어 주었습니다. 이 작은 초가집은 단순히 가족의 평화를 지킨 곳을 넘어 세상의 억울한 눈물을 닦아주고 맑은 진실의 힘을 조용히 증명하는 가장 위대하고 성스러운 안식처로 사람들의 가슴 속에 굳게 자리 잡았습니다. 어느덧 차가운 늦가을에 바람이 불기 시작하고 산등성 위의 나무십들이 붉게 물들어가는 고요한 저녁 무렵, 서윤 가족은 오랜만에 마을 사람들의 방문 없이 오직 네 식구만이 모여 조촐한 저녁 식사를 준비했습니다. 부엌의 낡은 아궁이에서는 타닥타닥 장작 타는 소리가 경쾌하게 울려 퍼졌고, 가마솥 안에서는 갓 수확한 햅쌀과 달콤한 고구마가 어우러져 구수하고 따뜻한 냄새를 풍기며 온 집안의 찬 공기를 훈훈하게 데웠습니다. 장남과 둘째는 밥상이 차려질 널찍한 마루를 깨끗하게 걸레질했고, 막내는 맑은 우물에서 가장 시원한 물을 떠와 사기 그릇에 정갈하게 담으며 어머니의 부엌일을 돕느라 콧노래를 부르며 바쁘게 움직였습니다. 해질녘에 부드러운 붉은 노을이 마당을 가득 채울 무렵, 서윤이 정성껏 차린 따뜻하고 소박한 저녁 밥상이 낡은 평상 위로 차려졌고, 네 식구는 둥글게 모여 앉아 서로의 얼굴을 다정하게 바라보았습니다. 화려한 고기 반찬이나 진수성찬은 없었지만 직접 기른 싱싱한 채소와 정성이 듬뿍 담긴 맑은 국물만으로도 이 가족의 밥상은 그 어떤 임금의 수라상보다도 훨씬 더 풍성하고 거룩한 맛을 내고 있었습니다. 밥을 한 숟갈 크게 떠서 입에 넣은 막내가 한바구음을 지으며 어머니가 해주시는 밥이 세상에서 가장 맛있다며 애교를 부리자 서윤과 두 형도 다 함께 맑은 웃음을 터뜨리며 행복을 만끽했습니다. 저녁 식사를 마친 뒤 삼형제는 마루에 걸터 앉아 따뜻한 차를 마시며 깊어가는 가을밤에 그 한없이 부드럽고 맑은 고요함을 온몸으로 느끼며 지나간 시간들의 흔적을 차분하게 되돌아보았습니다. 장남은 동생들의 어깨를 든든하게 감싸 안으며 우리가 그 무서운 시련 앞에서도 무너지지 않을 수 있었던 것은 모두 어머니의 그 깊고 따뜻한 사랑과 우리 형제들의 굳건한 믿음 덕분이었다고 조용히 속삭였습니다. 둘째와 막내 역시 형의 맑고 깊은 눈동자를 마주보며 앞으로도 우리 가족은 결코 세상의 헛된 욕심에 흔들리지 않고 이 낡은 집에서 다 함께 평화롭게 살아갈 것이라며 굳게 다짐했습니다. 어둠이 짙어지며 밤하늘에는 셀 수 없이 많은 별들이 은하수를 이루며 낡은 초가집의 지붕 위로 눈부시게 쏟아져 내렸고, 맑은 달빛은 마당의 나뭇가지 사이로 스며들어 부드러운 은빛 그림자를 길게 드리웠습니다. 선선한 가을밤의 바람이 창호지를 가볍게 스치고 지나가며 내는 사각거리는 소리는 마치 이 가족의 위대한 승리와 깊은 평화를 조용히 축복하는 자연의 다정하고 평온한 자장가처럼 마당을 잔잔하게 채웠습니다. 서윤은 툇마루 끝에 앉아 맑은 우물 위로 반짝이는 달빛을 가만히 바라보며
지난 20년 동안 단 하루도 마음 편히 잠들지 못했던 그 고단하고 캄캄했던 시간들을 영원히 마음속에서 지워버렸습니다. 비바람이 몰아치던 그 끔찍한 쫓겨남의 밤에서 시작하여 탐욕스러운 숙부의 잔혹한 모함을 맑은 진실 하나로 완벽하게 물리치기까지 참으로 길고도 험난했던 여정이었지만 마침내 도착한 이 평화의 종착지는 눈부시게 아름다웠습니다. 서윤의 가슴 속에는 이제 그 어떤 억울함이나 두려움도 조금의 찌꺼기조차 남아있지 않았으며 오직 훌륭하게 자라난 새 아들을 향한 벅찬 자랑스러움과 이 고요한 집이 주는 절대적인 안도감만이 가득 차올랐습니다. 그녀는 자신들을 굽어 살펴주신 맑은 하늘의 이치와 온갖 시련 속에서도 곁을 든든히 지켜준 따뜻한 이웃들에게 깊은 감사를 느끼며 지그시 눈을 감고 이 완벽한 밤의 고요를 온전히 받아들였습니다. 밤이 더욱 깊어지자 마을의 모든 불빛이 하나둘 꺼지고 오직 서윤네 낡은 초가집방 안에서만 아주 작고 따뜻한 호롱불 빛이 창호지를 은은하게 밝히며 세상에서 가장 포근한 밤의 분위기를 자아냈습니다. 삼 형제는 깨끗하게 깔린 푹신한 이불 위에 나란히 누워 어머니가 덮어주는 따뜻한 이불자락을 느끼며 오늘 하루의 즐거웠던 기억들을 아주 작은 목소리로 다정하게 조잘거리다 서서히 평화로운 졸음에 빠져들었습니다. 서유는 아이들이 모두 평안하게 눈을 감은 것을 확인한 뒤 호롱불의 심지를 조심스레 줄이고는 자신도 아이들의 숨소리가 가장 잘 들리는 따뜻한 아랫목에 누워 굳은 몸의 긴장을 아주 부드럽게 풀었습니다. 방 안을 가득 채운 고르고 평온한 숨소리는 지난 20년 동안 서윤이 그토록 간절히 지켜내고자 했던 바로 그 가장 소박하면서도 위대한 기적의 소리였고 그 어떤 음악보다도 아름다웠습니다. 썩은 권력의 그 무섭고 거대한 폭풍우도 이 작은 방 안에서 서로를 굳게 껴안은 가족의 그 따뜻하고 투명한 체온과 맑은 사랑 앞에서는 결국 허망하게 부서지고 말았다는 사실이 새삼스레 몹시 감사했습니다. 이제 이 가족을 위협할 어둠은 세상 어디에도 존재하지 않았으며 다가올 모든 내일은 오직 맑은 아침, 햇살과 정겨운 새소리로 가득한 눈부신 평화의 시간들로만 영원히 채워질 것임을 모두가 굳게 믿었습니다. 서유는 잠결에 뒤척이며 자신의 품으로 조용히 파고드는 막내의 따뜻한 등을 다정하게 토닥거리며 어둠 속에서 아주 부드럽고 온화한 눈빛으로 새아이의 듬직하고 사랑스러운 얼굴을 차례로 가만히 어루만졌습니다. 비록 산골 마을에 낮고 작은 초가집에 불과하지만 억울함을 벗고 맑은 진실을 되찾은 이 성스러운 공간은 세상 그 어떤 화려한 비단이나 금은보화로도 감히 바꿀 수 없는 가장 소중하고 위대한 보금자리였습니다. 밤바람이 처마 끝의 풍경을 잔잔하게 흔들 때마다 울려 퍼지는 그 맑고 청아한 소리는 가족들의 지친 영혼을 위로하며 세상에서 가장 깊고 달콤한 꿈의 세계로 그들을 아주 조심스럽고 다정하게 안내했습니다. 이제 서윤 일가의 이 깊고 아름다운 승리의 이야기는 산골 마을의 오래된 우물처럼 영원히 마르지 않고 사람들의 가슴 속에 따뜻하고 맑은 교훈을 전해주는 귀중한 전설로 영원토록 살아 숨쉴 것입니다. 썩은 탐욕은 결국 스스로를 파멸로 이끌지만 맑은 진실과 따뜻한 사랑을 묵묵히 지켜낸 자에게는 마침내 하늘조차 감동하여 가장 눈부시고 단단한 평화를 선물한다는 그 단순 명쾌하고도 위대한 진리가 이 낡은 마당에 영원히 새겨졌습니다. 마을 사람들은 서윤 가족을 떠올릴 때마다 자신들의 좁았던 마음을 부끄러워하며 이웃을 더욱 사랑하고 진실되게 살아가겠다고 다짐했고 이 산골 마을은 언제나 맑은 웃음소리가 끊이지 않는 아주 평화로운 낙원이 되었습니다. 깊은 밤 맑은 은하수가 창호지 너머로 희미하게 빛을 발하고 온 세상이 숨을 죽인 듯 고요해진 그 평화로운 시각에
서유는 마침내 그동안 꾹꾹 눌러두었던 마지막 긴장의 끈마저 부드럽게 놓았습니다. 지난 세월의 모든 무거운 짐들이 이 고요한 밤의 공기 속으로 흩어져 사라지는 것을 느끼며 그녀의 가슴 속에는 이제 티 없이 맑고 평온한 고요함만이 아주 넓고 깊은 호수처럼 잔잔하게 자리 잡았습니다. 서유는 곁에서 곤히 잠든 장남의 굳은 살 박인 손을 살며시 쥐어보며 이 강인하고 맑은 아들이 지켜낸 우리의 집이 앞으로도 영원히 세상의 빛과 소금이 될 것임을 조용히 믿고 축복했습니다. 바람은 이제 거칠게 불지 않고 오직 잠든 이들의 이마를 부드럽게 식혀주는 다정한 손길로 변하여 낡은 초가집의 마당과 우물가를 한없이 평화롭고 조용하게 맴돌며 깊은 밤에 정취를 더해 주었습니다. 어둠 속에서 흔들리는 작은 촛불의 불꽃은 더 이상 위태롭고 불안하지 않았으며 오히려 다가올 밝은 내일의 희망을 따뜻하게 약속하듯 아주 차분하고 고르게 타오르며 낡은 방 안의 맑은 공기를 부드럽게 데웠습니다. 이 완벽하고 평온한 안식의 시간 속에서 가족들은 세상의 모든 소란을 잊은 채 그저 서로의 숨결에 의지하며 가장 안전하고 다정한 꿈결 속을 유유히 거닐며 깊은 잠에 평화롭게 빠져들었습니다. 서유는 잠들기 직전 가장 맑고 편안한 마음으로 지그시 눈을 감으며 캄캄한 밤을 무서워하던 아이들에게 늘 해주었던 다정하고 따뜻한 그 한마디를 가슴속 깊은 곳에서 꺼내어 아주 조용하게 입 밖으로 속삭였습니다. 그녀의 목소리는 산골 마을의 부드러운 밤 공기를 타고 흐르며 이제 우리 집을 흔들던 모진 바람과 차가운 어둠은 모두 다 맑게 개어 지나갔으니 아무 걱정 말고 편안히 눈을 감고 고운 꿈만 꾸거라 하고 다정하게 말했습니다. 그 따뜻한 위로의 말은 듣는 이의 마음까지도 사르르 녹여버릴 만큼 한없이 포근하고 평화로웠으며 지난 험난했던 모든 슬픔을 완벽하게 덮어주는 세상에서 가장 아름답고 고요한 자장가처럼 방 안을 가득 채웠습니다. 어머니의 그 다정한 목소리가 마법처럼 울려 퍼지자 방 안의 맑고 고요한 공기는 더욱 깊은 평안으로 가라앉았고 삼 형제의 얼굴에는 세상에서 가장 행복하고 따뜻한 옅은 미소가 그림처럼 아름답게 번졌습니다. 마당 한가운데의 우물물은 깊은 밤의 정적 속에서 쏟아지는 별빛을 가득 머금고 은은하게 반짝이며 서윤 가족의 영원히 맑고 고요한 평화를 묵묵히 지켜주는 든든한 수호자처럼 투명한 빛을 조용히 발하고 있었습니다. 썩은 탐욕과 억울한 모함이 산산이 부서진 자리에는 오직 이렇게 맑고 따스한 사랑만이 굳건하게 남아 산골 마을의 가장 깊고 아름다운 밤을 온전히 다독이며 그들을 평화로운 꿈결 속으로 완전히 데려갔습니다. 창살 틈으로 부드럽게 스며든 하얀 달빛이 서윤 가족이 잠든 낡은 방바닥 위로 따스한 은빛 담요를 덮어주었고 고요한 바람만이 처마 끝을 가볍게 맴돌며 아주 고요하고 평화로운 밤의 노래를 잔잔하게 불렀습니다. 험난했던 20년의 긴 시련을 사랑과 진실로 이겨낸 이 작은 초가집의 사람들은 이제 세상 그 무엇도 부럽지 않은 완전한 안식을 누리며 새롭게 밝아올 희망찬 내일의 맑은 아침 햇살을 조용히 기다렸습니다. 이 맑고 따뜻한 산골 마을의 예시하기는 여기에서 가장 평온하게 끝을 맺으며 듣는 이의 마음속에도 근심 걱정 없는 한없이 깊고 달콤한 단잠이 포근하게 내려앉기를 다정하게 축복하며 깊은 밤의 정적 속으로 고요히 흩어졌습니다.